Sri Guru Bhiyo Namaha Hari Om Vishiva Nama Rupa Bhyam Yadevi Sarva Mangala Tayo Hasam Sparana Tum Sam Sarvato Jai Mangalam Lapa Stesham Jaya Stesham Kuta Stesham Parabhavaha Esham Vandi Varaskya Mohrda Yasto Janartanaha Abadam Bhartaram Dadaram Sarva Sampadam Loka Bhiramam Sri Ramam Bhuja Bhuja Namam Yaham Sarva Mangala Mangalye Sive Sarva Artha Jatake Saranye Trijambake Gauri Narayana Namo Chite Sri Lakshmi Narayana Bhyan Maha Vamaheswara Bhyan Maha Vane Hiranyagarbha Bhyan Maha Sajiva Vrindara Bhyan Maha Arandate Vasishta Bhyan Maha Sita Rama Bhyan Maha Jarve Bhyo Maha Jane Bhyo Brahmane Bhyo Vedavit Bhyo Namo Namaha Ayam Mohorta Shubha Mohorta Astu Ajamya Prananayamya Uttishtanto Bhutabhachata Hayate Bhumi Bharaka Hayate Shama Virudhyana Brahma Karma Samarabhe Om Bhuhu Andarupada Pranayaman Chindi Yajamanasya upata durtakshetvara parameshram diskya parameshra parityardhan subhyant beshapane muhurte maha vishnumarajnaya pravartamanasya adya brahmanaha dvitiya pararthe shvetavaraha kalpe vaivaspata manmantre kaliyuge vartampapate jambudvipe vartavrja vartakande meror dakshina bharatve srisaila maha kshetre ganga parvati bhravaramba sameta mallikarjuna swama devatalaya sannidho prabhavati shashti samvatsranam madhye svaste sri shubhakrutanam samvatsare uttarayane greshmaratu ashadamase krishna pakshe shashtiyam bhaumavasare subhanakshetre subhayoge shubhakarnaya vangana visheshana visheshthajam shubhatatau sriman asya bhagavata Parvati Gautraha Ganga Parvati Brahmaramba Sameta Mallikarjuna Swama Devata Madhyasya Mallikarjuna Swama Devata Prityartham Bhagavatah Ashritanam Gautranam Namadheyanam Sarvesham Bhaktajananam Asyajamanasya Gautrodbhavasya Kaujakaja Gautrodbhavasya Venkataram Namadheyasya Bala Naga Kanaka Durga Devi Namadheyasya Sai Rutik Namadheyasya Sriyanshi Namadheyasya Sri Sai Subha Srida Gang Namadheyasya Sahakutumbanam Kulichandra Gotrasya, Jotsana Rani Namadevatya, Sahagurumbanam, Bharadvaja Gotrasya, Arav Gole Namadevatya, Sahagurumbanam, Nagula Gotrasya, Surya Teja Namadevatya, Sahagurumbanam, Vasishtha Gotrasya, Ankit Suruliya Namadevatya, Sahagurumbanam, Vatsa Gotrasya, Bharatraja Namadevatya, Juli Namadevatya, Bhavya Namadevatya, Hrida Namadevatya, Sahagurumbanam, Nallabodhala Gotrasya, Rajeshwari Namadevatya, Ranjit Namadevatya, Sahagurumbanam, Bharadvaja Gotrasya, Siddhi Ramesh Swarasharma Namadheyasya, Sri Devi Namadheyavatyaha, Sabutrasya, Sri Vatsa Bharati Sharma Namadheyasya, Sahakutumbanam, Balagiri Gotrodbhavasya, Pavanakumara Namadheyasya, Sahakutumbanam, Sri Vatsa Gotrodbhavasya, Rohit Namadheyasya, Helena Ali Shah Namadheyavatyaha, Kiran Namadheyasya, Sahakutumbanam, Mallila Gotrasya, Sahiti Namadheyavatyaha, Jagadeep Naidu Namadheyasya, Sahakutumbanam, Shatha Marashana Gotrodbhavasya, Murali Krishna Namadheyasya, Venkata Satvik Namadheyasya, Sai Kundan Namadheyasya, Madhuri Namadheyavatyaha Sahakutumbanam. Andaru kuda namaskaram chesukuntu cheppandi Asmakam Sahakutumbanam Kshema Stairya Dhairya Vijaya Abhaya Ayuhu Arogya Aishwarya Abhivrudhyartham Dharmartha Kama Moksha Chaturvidha Purushartha, Phalasiddhyartham, Dhanakanaka, Vastuvahana, Dhenukanchana, Samruddhi, Siddhyartham, Hitopi, Mahadeshwarya, Praptyartham, Ihajanmani, Janmantareshu, Balya, Yauvana, Kaumara, Vardhakeshu, Jagradu, Swapna, Sushupti, Avasthashu, Karmendriya, Rahasi, Prakasecha, Jnanataha, Ajnanatascha, Mayakruta, Sakala, Papa, Kshayartham, Mama, Jataka Sikreshu Ravyadi Navagrahanam Yeye Sthana Sthita Sanchara Hastangatva Nijatva Visesha Vikshana Parivartanadi Sakala Dosha Nivrutti Dvara Sarva Grahabadha Nivaranartham Mama Vrutti Vyapara Vyavasaya Udyogadi Rangeshu Sakala Shetrubadha Narabadha Nivruttyartham Mama Putranam Putrikanam Saraswati Anugrahena Unnata Vidya Praptyartham Mama Putranam Putrikanam Vidya Udyoga Vivaha Santana Samsarika Sambandhita Vishayanam Sarva Pratikula Dosha Nivaranartham Mama Manobhishtha Safalikruta Siddhyartham Mama Sahakutumbanam Sharire Sarva Roga
निवृत्ति द्वारा संपूर्ण आरोग्यता सिद्ध्यर्थम महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चंडिका परमेश्वरी अनुग्रह प्रसाद सिद्ध्यर्थे चंडी परदेवता प्रीत्यर्थे अन्योन्य ब्राह्मण सहायेन यथाशक्ति सप्तशती चंडी होमाख्यै कर्मणि अहम ब्राह्मण मुखेन करिष्ये. హృదయాన్ని తాకి నమస్కరించుకోండి. తదాతో నిర్విఘ్నాన సమాప్త్యర్థం మహాగణాధిపతి పూజాంగరస్యంగ కలశారాధనం కరిష్యే కలశం గంధపుష్పాక్షరైరళంకృత్య హస్తేనాచ్ఛాద్యా కలశోపరి హస్తనిధాయ ఓం కలశస్య ముఖే విష్ణుకంఠే రుద్రసమాచరః ఓలేతరచత బ్రహ్మా మధ్యే మాత్రగణా స్మృతాః కోక్షసాగర సర్వసత్వదేవసంతరార్కవేదశర్వధామవేదోహిధర్వణః అంగే చహిదా సర్వేకలశాం వసమాశ్రితః గంగే జమునే దేవాగోదావరిధర్పితే నర్మదా సింధుగావరిజలేష్మి సన్నిధిం కురు కావేరతంగభద్రాచార్య కృష్ణవేంద్యాచ గౌతమి భాగీరథే చ విఖ్యాతాః పంచగంగా ప్రకీర్తితాః అస్మిన్ కలశోదకేన దేవమాత్మానం పూజాద్రవ్యాన్ని సంప్రోక్ష్య పుష్పం గృహీత్వా ధ్యానం కురుయాత్ ఓం గజానందం భూతగణాచదే విధంగపిత్థజం భూఫలసారభక్షణం ఉమాచతం శోకవినాశకారకం నమామి విఘ్నే స్వరపాదపంకజం శ్రీమహాగణాధిపతయ నమో నమః ధ్యాయామి కరాణాంత్వా గణపతికం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆన శృణ్వన్నోదభిశీత సాధనం శ్రీమహాగణాధిపతయ నమో నమః సాంగం సాయుధం సమాహనం దక్తే పత్నే పుత్రపరివార సమేతం అస్మిన్ హరిద్రబింబే మహాగణపతిమావాహయామి స్థాపయామి పూజయామి ఏకదంతాయ విద్మహాపక్రదండాయి ధీమహే తన్నోదంతే ప్రచోదయాత్ మహాగణపతయ నమః సౌవర్ణ రత్నగచిత స్థాపన హేమ సింహాసనార్థం అక్షతాన్ని సమర్పయామి పాదయోః పాద్యం సమర్పయామి హస్తయోరర్ఘ్యం సమర్పయామి ముఖే ఆచమనీయం సమర్పయామి స్నపయామి ఓం ఆపోహిష్ఠామయ భవస్థాన ఊర్జజ సాధన మహేరణా చదక్షతే యోపశవతమోర్హస్తస్య పాదే దేహనః ఉచితేరవ మాద్రహాదస్మా అరంగమామోజస్య అక్షజాని జన్మధా ఆపోజనయధాచనః శుద్ధోదక స్నానం సమర్పయామి స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి అభివస్త్ర ఆచవతరాంజర్షాభితేనో సుదుగా ఆపూజమానః అభిజంద్రాభర్తవేన హరణ్యాభస్వానధినో అదేవ సోమ వస్త్రార్థం పుష్పం సమర్పయామి యజ్ఞోపవేతం పరమం భద్రం ప్రజాపతిరచ హరం ప్రస్థాత్ ఆయుష్యమగ్రీమృతమం శుభ్రం యజ్ఞం వేదం బలమశ్రయః యజ్ఞవిధార్థం పుష్పాన్ని సమర్పయామి గంధద్వారా అంతరాధరుషాన్ నిత్యపుష్పాం పరీక్షణీయం ఈశ్వరీయం సర్వభూతానాం తామిహవహయశ్రీయం దివ్యశ్రీచందనం సమర్పయామి ఆయనదేపరాయనే దౌర్వారోహంత పుష్పణీ హృదాశ్చ పుండరీకాణ సముద్రశ్చ గృహాయమే పరిమళవత్ర పుష్పాన్ని సమర్పయామి దూర్వాక్షతైః పూజయామి సుముఖాయ నమః ఓం ఏకదంతాయ నమః ఓం కపిలాయ నమః ఓం గజకర్ణికాయ నమః ఓం లంబోదరాయ నమః ఓం వికటాయ నమః ఓం విఘ్నరాజాయ నమః ఓం గణాధిపాయ నమః ఓం ధూమకేతవే నమః ఓం గణాధ్యక్షాయ నమః ఓం బాలచంద్రాయ నమః ఓం గజాననాయ నమః ఓం వక్రతుండాయ నమః ఓం శూర్పకర్ణాయ నమః ఓం హేరంబాయ నమః ఓం స్కందపూర్వజాయ నమః సర్వసిద్ధిప్రదాయకాయ నమః కుమారగురవే నమః మహాగణాధిపతయే నమో నమః నానావిధ పరిమళ పత్రపుష్పాణి అక్షతాణి సమర్పయామి ధూపమాఘ్రాపయామి. వనస్పత్యద్భవేర్దివ్య నానాగంధై ససంజితమాఘ్రయ్య సర్వదేవానాం ధూపోయ మృతకృహ్యతాం మహాగణపతయే మహాపరిమళ ధూపమాఘ్రాపయామి సాక్షాత్ ప్రత్యక్ష దీపం దర్శయామి ధూపదీపానంతరం శుద్ధాచమనీయం సమర్పయామి నైవేద్యం. భూగీబలైశ్చకర్పూరైర్నాగవల్లిదలర్చితం ముక్తాచూర్ణ సమాయుక్తం తాంబూలం ప్రతిగృహీతాం ముఖశుద్ధ్యర్థం తాంబూలం సమర్పయామి తాంబూలానంతరం శుద్ధాచమనీయం సమర్పయామి నీరాజనం దర్శయామి. ఓం హిరణ్యపాత్రం వధో పూర్ణందసాతీమసవ్యోధానయతి యకథా బ్రహ్మణ ఉపహరతి ఏకదేవ యజమాన ఆయుస్తేజోజాతి సమ్రాజం చ వరాజం చ భైత్రీర్యాజనో గృహే లక్ష్మీరాష్ట్రస్యముఖేతయామాసకం ప్రజామసీ సచత శ్రీరస్తు సమస్తమంగళానుభవం రచిత శ్రీరస్తు నిత్యమంగళాన్ని భవంతు మహాగణపతయే నమో నమః ఆనందకర్పూర దివ్యమంగళ నీరాజనం దర్శయామి. నమస్కరోమి నమః పార్వతీపతయే హర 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 మహాదేవ గణేష్ మహారాజ్ కీ. సుముఖశ్చేగదంతశ్చ కవలోక జగర్ణిక లంబోదరశ్చ వికట విఘ్నరాజోగణాది మహా ధూమకదర్గణాధ్యక్ష పాలచంద్రో గజాననామకృతండ శూర్పకర్ణ హేరంబ స్కందపూర్వజః సౌర్హేతాని నామాని ఎప్పడే చునయాదపి విద్యారంభే వివాహేత ప్రవేశ నరకమచిత సంగ్రామే కర్మకార్యేషు విఘ్నస్తస్య న జాయతే ఏకదంతాయ విద్మహే వక్రదంతాయ ధీమహే ధన్నోదంతే ప్రచోదయాదు మహాగణపతయ నమః సువర్ణదివ్య మంత్రపుష్పం సమర్పయామి భావనయా ప్రదక్షణ నమస్కార సమరార్థన నమస్కారా సమర్పయామి సాష్టాంగ శిఖరామయ సర్వోపచారాణ సమర్పయామి. భగవాన్ సర్వాత్మక సర్వం మహాగణపతి సుప్రీనాథు
Mahaganapati Devatarpanamastu, Ganapati Prasadam, Sirasa Grihnami, Sahasra Paramadevi, Shatamulajanangra, Sarvakam Hartame Bhavam, Durvadu Swapnanashini, Yajnena Yajnamayasanti Devaha, Tanadharmana Prathamanyasanti, Hanakam Himarsayanti, Atrapurve, Sadhyasanti Devaha, Ganapati Mithasthanam Udvasayami, Shobharardhe, Kshemaya, Labhaya, Punaragamanayasa, Devadevasya Anantabhogostu, Tataha Mahakali, Mahalakshmi, Mahasaraswati, Swarupani, Chandika, Parameshwara Virityarthe, Saptashri Havanangatvena Dhyanavahanadi Purvaka Archananda Chakarishye, Dhyanam, Namaskaram Chesukondi, Matarame Madhagaita Bhakti Mahicha Pranapaharavadyame Helanirmita Dhumralochanapade He Chandamundarthini Nishethi Krutarakta Bhejananiye Nityena Shumbhavahe Shumbhadvamsena Samharajitulatham Durgye Namaste Hembike Trishindi Paradivye Namo Namaha Jayami Hiranyavaranam Harinim Suvarnalajatasrajan Chandram Hiranvayin Lakshmin Jatavedam Avahajami Tam Avahajatavedo Lakshmin Prapagaminiim Eskyam Hiranyamde Jangam Stumbrujanaham Asanam Samarpayami Ashvapurvamrtamathyam Hastinada Prabodhanim Sriyam Devyam Vahayasrirama Devyajashram Padayo Padyan Samarpayami Kamsa Ochatam Hranyaprakara Maradranjulanti Druptan Drapayanti Madhanchitam Padmurnatam Vahayasriyam Hastayora Gandhamarpayami Tandaram Prabhasam Chitajulanti Sriyam Loke Devajashram Dharantam Madhanimim Sriyam Bhambrapadya Lakshmirvayanaskitam Pamranyam Mokhya Atamaniyam Samarpayami Snapayami Adityavarnayata Pasadhi Yatava Naspada Estava Prakshada Velvaha Taskyaphalan Tapasadantum Ayanta Rajashtavahya Lakshmihi Aupacharikasthano Samarpayami Sthananantaram Siddha Atamaniyam Samarpayami Upaitamam Devasaka Kirtishtamanadachaha Pradur Bhutoshpura Shreshman Kirtamardhan Dadatame Vastrardham Pushpan Samarpayami Kutipasavalan Jeshtam Lakshmirnasayamyaham Abhutam Samardhanja Sarvanadame Grahat Alangarnavarnadham Pushpan Samarpayami Gandhadvarantara Dharishan Nityapushtam Karishaniim Ishwariyam Sarvabhutanam Tamiha Bhavayashriyam Divya Sri Paramala Chandanam Samarpayami Manasakha Mamakutim Vajya Satyavasimahi Pashunam Rupamanasyam Isri Sri Dhamitaha Somangalyardham Haritraham Kumalepanam Samarpayami Kartamena Prajabhutamai Sambhava Kartama Sriyam Vasayime Kulayamataram Padmamalanim Sarvalangaranavarnardham Kunkumakshata Pushpana Samarpayami Pushpaih Pujayami Om Bhavasya Devasya Patnyai Namaha Om Sarvasya Devasya Patnyai Namaha Om Ishanasya Devasya Patnyai Namaha Om Pushpate Er Devasya Patnyai Namaha Om Rudrasya Devasya Patnyai Namaha Om Ugrasya Devasya Patnyai Namaha Om Bhemasya Devasya Patnyai Namaha Om Mahato Devasya Patnyai Namaha Om Sri Mahakaliyai Namaha Om Sri Mahalakshmiyai Namaha Om Sri Mahasaraswatyai Namaha Sri Chandika Parameshwaryai Namo Namaha Nanavidha Parimala Patra Pushpani Akshatani Samarpayami Dhupamagrapayami Apasrayanta Snigdhani Chikritavasamai Grihe Rajadevim Matram Sriyam Vasayime Kule Parimala Dhupamagrapayami Ardram Pushkaranim Vishtim Suvarnam Hemamalanim Suryam Hiranavayim Lakshmim Jhatavedam Avaha Sakshat Pratyakshadevam Darshayami Dhupadevanantram Siddhachamaniyam Samarpayami Naivedyam Tam Avahajata Vedo Lakshmi Amarapagamani Imisyam Haranyam Prabhu Tangabho Dasyo Svan Vindya Jambrujanaham Upasadhyarthan Tambulan Samarpayami Tambulanantram Suddhatamaniyan Samarpayami Nirajanam Darchayami Om Yaheshkaram Balavantam Bhutotam Evara Adhyar Padra Prabhu Vasanki Ina Naga Sopadarpunarantu Mangaliyam Sukitam Dirghamayuhu Sayanti Mangalakali Bhadrakali Kapali Namostade Jayatvam Deva Chamundi Jayabhudarti Harini Jayasarvagate Devi Kalaratri Namostade Mahakali Mahalakshmi Mahasaraswati Swarupani Chandika Parameshwaryai Namo Namaha Anandakarpur Divya Mangala Nirajanam Darshayami Namaskaromi Harinamah Parvati Pataye Hara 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 Mahadeva Jai Mata Maharajni Ki Gauri Mimai Salilanath Kshatya Kapati Dvipati Shachitishpati Ashtapati Enapapati Bhubati Sahasrakchara Parameshwaman Gatya Jaraya Vatmahe Kanya Kumarthi Mahi Tannodurgye Prajodaya Adu Sarvasvarupe Sarvesha Sarvashakti Samanvate Bhiyam Bhistrahino Devadurgye Devi Namostate Tavakcharye Javadmahe Darshakti Chithimahe Tannashchandi Prajodaya Adu Devi Vadaravindayo Savunadevya Mantra Pushpan Samarpyami Bhavaniya Pratakshan Namaskara Pranathan Namaskaran Samarpyami Yasya Smritya Jayamokya Tapa Puja Kriya Disho Nyona Sampurna Tanyanti Sadhyo Vantitama Chita Mantra Henan Kriya Henan Bhakti Henan Maheshwari Tvojitama Yadi Vibari Purnam Tadasvenaya Dhyana Avahana Purvaka Archanayana Bhagavan Sarvatmaka Sarvam Sri Chandika Parameshwari Suprita Suprasanna Varada Bhavatu Devi Prasadam Sirasa Grihnami Sahasra Paramadevi Shatamulajavankura Sarvakam Hartame Bhavam Durvadu Svapranashani Ayur Dehi Yasho Dehi Sriyam Saukhyanja Dehi Me Patra Bautra Prabautra Amshya Dehi Me Parameshwari
ओम नमः शिवाय श्रीमात्रे नमः श्री गंगा पार्वती भ्रमरांबा समेत मल्लिकार्जुन स्वामी नमो नमः ई रोजु ఇప్పటి వరకు మనం ఆదో పూజ్యోగనాధిపహ మనం చేసేటువంటి కార్యక్రమాలలో ఏ విధమైనటువంటి విఘ్న దోషాలు అనేవి కలగకుండా ఆ ఫలితాన్ని మనం సంపూర్ణంగా పొందగలగడం కోసం ఏ పనిని ప్రారంభించుకున్నా అది ముందు గణపతిని పూజించడంతోనో గణపతిని యొక్క ప్రార్థనతోనో మనం మొదలు పెడతాం. అలాగే చండీ హోమాన్ని ఆచరిస్తూ అమ్మవారి అనుగ్రహాన్ని సంపూర్ణంగా పొందగలగాలి, ఏ విధమైన ఆటంకాలు కలగకూడదు అని ఎక్కడ కూడా ముందు గణపతి పూజ చేశాం. తదుపరి అమ్మవారి హోమాన్ని ఆచరిస్తూ ఉన్నాము కనుక అమ్మవారిని యథాశక్తిగా ధ్యానావాహన పూర్వకంగా షోడశోపచార పూజలు చేసి ఆ గణపతి అమ్మవారి యొక్క అనుగ్రహ ప్రసాదాలను మనం స్వీకరించడం జరిగింది. ఇక చండీ హోమ కార్యక్రమం ప్రారంభం చేసుకుంటూ ఉన్నాం. దానికి ముందుగా కాస్త క్లుప్తంగా సమయాతీతమైంది కనుక అమ్మవారి యొక్క చరిత్ర విశేషాలను కొంత క్లుప్తంగా తెలుసుకొని చరిత్ర ప్రారంభమని ప్రారంభం చేసుకుందాం. అమ్మవారు ఈ యొక్క సప్తసతీ స్వరూపంగా అంటే చండీ స్వరూపంగా ఎందుకు అవతరించడం జరిగింది, అవతరించినటువంటి అమ్మవారు ఏ విధంగా రాక్షస సంహారాన్ని సాగించి ఈ లోకాలను ప్రాణికోటిని కూడా అనుగ్రహించి రక్షించడం జరిగింది అనేటువంటి అమ్మవారి యొక్క అవతార ఆవిర్భావ లీలా విలాస మహత్యాన్ని స్తోత్ర రూపకంగా పారాయణ చేసుకుంటూ హోమాన్ని ఆచరించగలగడమే చండీ హోమము అనగా ఈ చరిత్రను మార్కండేయ మహర్షి దేవీ భాగవత అంతర్గతముగా మార్కండేయ పురాణంలో అమ్మవారి అవతార ప్రాశస్త్య మహత్యానంతటినీ కూడా 700 శ్లోక మంత్రాలుగా వర్ణన చేస్తూ వచ్చారు. దీనినే మనం సప్తశతీ అని పిలుస్తూ ఉంటాం. ఈ 700 శ్లోక మంత్రాలు 3 చరిత్రలుగా 13 అధ్యాయాలుగా వర్ణన సాగిస్తూ వచ్చారు. మొదటి అధ్యాయమంతా ప్రథమ చరిత్ర, 2, 3, 4 అధ్యాయాల మధ్యమ చరిత్ర, 5వ అధ్యాయం మొదలకు 13వ అధ్యాయం వరకు కలిగిన 9 అధ్యాయాలు ఉత్తమ చరిత్రగా, ఈ 3 చరిత్రల్లో అమ్మవారు ప్రథమ చరిత్రలో మహాకాళీ స్వరూపంగా, మధ్యమ చరిత్రలో మహాలక్ష్మీ స్వరూపంగా, ఉత్తమ చరిత్రలో మహాసరస్వతీ స్వరూపాలుగా అధిష్టాన దేవత అయి చండీపరాదేవిగా మనల్ని రక్షిస్తూ ఉన్నారు. అసలు ఆదిపరాశక్తి చండీ స్వరూపంగా ఎందుకు అవతరించారు అంటే ప్రధానమైనది రాక్షస సంహారాన్ని సాగించి లోకాలను ప్రాణికోటిని రాక్షస బాధ నుంచి విముక్తిపరిచి అనుగ్రహించి రక్షించడం కోసం. అమ్మవారు మొదగైటపులు మహిషాసురుడు, ధూమ్రాక్షుడు, చండముండులు, రక్తబీజుడు, శుంభని శుంభాదులు అనే రాక్షసుల యొక్క సంహారాన్ని సాగిస్తూ ఉంటారు. మొదటి అధ్యాయంలో అమ్మవారు మధుగైటపుల యొక్క రాక్షస సంహారాన్ని సాగించడము, 2వ అధ్యాయంలో లక్ష్మీ స్వరూపంగా చండీ స్వరూపంగా ఆవిర్భావం చెందడము, అలాగే ఒక్కొక్క అధ్యాయంలోనూ ఒక్కొక్క అవతార స్వరూపిణి అయి రాక్షస సంహారాన్ని సాగించడం జరుగుతూ ఉంటుంది. ఏ అధ్యాయంలో ఏ రాక్షస సంహారాన్ని సాగించి ఏ విధమైన నామధేయంతో అమ్మవారు కీర్తింపబడుతూ ఉంటారో ఆ అధ్యాయం ప్రారంభమయ్యేటప్పుడు మీకు చెబుతూ ఉంటాము. కనుక చక్కగా శ్రద్ధగా వింటూ నిద్రపోకుండా అమ్మవారి యొక్క నామస్మరణ మనస్సులో చేసుకుంటూ మీకు ఇచ్చినటువంటి ద్రవ్యం ఉంది, ఆ ద్రవ్యాన్ని తాకి ఉండండి, లేదా చేతిలోకైనా గుప్పెట్లోకి తీసుకుని పట్టుకుని ఉండండి. అలా మీరు అమ్మవారి నామాన్ని స్మరించుకుంటూ ఈ చరిత్రను వింటూ ఆ ద్రవ్యాన్ని తాకి ఉండడం ద్వారా ఆ ద్రవ్యమంతా మంత్రోక్తమైనటువంటి ద్రవ్యంగా మారుతుంది. అలా మంత్రపూరితమైనటువంటి ద్రవ్యాన్ని యజ్ఞంలో మనం సమర్పించగలిగితే అది సంపూర్ణ ఫలితంగా మనం తిరిగి పొందగలుగుతాం. కనుక ఇక ప్రథమాధ్యాయం ప్రారంభం చేసుకుందాం. ఇప్పటికే కాలాతీతమైంది కనుక ఇంతకుమించి ఎక్కువ చెప్పుకోకుండా అసలైనటువంటి కార్యక్రమం చండీ హోమంలోకి ప్రారంభం చేసుకుంటూ మొదటి అధ్యాయం అంతా కూడా అమ్మవారు మహాకాళీ స్వరూపంతో అధిష్టాన దేవతగా ఉన్నారు. కనుక అందరూ చెప్పండి మహాకాళి అయి నమః. అలా స్మరణ చేస్తూ ఉండండి, మీకు ఇచ్చిన ద్రవ్యాన్ని తాకి ఉండండి, లేదా గుప్పెట్లో కానీ తీసుకుని పట్టుకుని ఉండండి. అలా ప్రతి అధ్యాయానికి ఒక్కొక్క నామధేయంతో అమ్మవారు ఉంటారు, అది చెబుతూ ఉంటాము, అది స్మరించుకుంటూ ఉండాలి. జయ నమః పార్వతీపతయే హర హర మహాదేవ. అస్య శ్రీ సత్వశతీ ప్రథమ మధ్యమోత్తమ చరిత్ర శ్యామ బ్రహ్మా విష్ణు రుద్రార్షి గాయత్రి అష్టగణష్టవచ్చన్నాంశ మహాకాళి మహాలక్ష్మి మహాసరస్వత్య దేవత రక్తందిగా దుర్గా భ్రామరియో భజాని నందా శాకంబరి భీమ సత్యహగ్రవాగి సూర్యాసత్వానుగ్రహి సమవేదాధ్యానాన మహాకాళి మహాలక్ష్మి మహాసరస్వతి స్వరూపిణి చండిగా పరమేశ్వర ప్రీత్యర్థే సప్తశతీ హవనే వినియోగ కడిగిని ప్రత్యామృక్ష
సర్వశక్తి సమన్వతే వయభ్యస్త్రాహిణో దేవి దుర్గే దివ్య నమో శాస్త్రా జపడోర్భవసరోజ్బంధ ధ్యానం విద్యుద్ధామతమప్రభా మృగవద స్కంధస్థితాం భీజనాం కన్యాభిక్కరవాళకేదవృహస్తాభిరాశయమితాం హస్తైశ్చక్రకదాశకేర్విశకాం చాపంగుణందర్జనీం బిభ్రాణామండలాత్మికాం సచిదరాం దుర్గాం త్రినేత్రాం భజే ఉన్నమశ్చిందికాయలం పృథ్వే తత్పాత్మనే గంధం ప్రకటయామి స్వాహాకాశతత్పాత్మన పుష్పం ప్రకటయామి స్వాహయం వాయుస్తత్పాత్మనే ధూపం ప్రకటయామి స్వాహ రమ్మణ తత్పాత్మన దీపం ప్రకటయామి స్వాహం అమృతత్పాత్మనే అమృతోపహారాన్ని ప్రకటయామి సహాసం సర్వతత్పాత్మకాయ శ్రీచండీ పరాదేవ్యై తాంబూల సర్వోపచారాన్ని ప్రకల్పయామి స్వాహ. ఇక్కడ నుంచే చరిత్ర ప్రారంభమవుతుంది. మహాకాళీదేవిగా స్మరించుకోండి. అస్య శ్రీ సప్తశతి ప్రథమచరిత్రస్య మహాకాళీ ప్రీత్యర్థే ప్రథమచరిత్ర హవనే వినియోగ ధ్యానం ఖడ్గం చక్ర గదేష్టాపవర్గాన్ శూలం భజంతీం జ్రహాశంఖం సంసృతయకరైస్త్రణీయనాం సర్వాంగభూషాం భృతాం నీలాస్మద్గితిమాస్య పాచదశకాం సేవే మహాకాళికాం వ్యామస్తోత్పపదే హరవకవలజో హంతుం మధుం కైటభం ఓం నమశ్చండికాయై. ఐం మార్కండేయ వాచ స్వాహ సావర్ణ్యస్సురధనయ మనుక్కచ్చిదేష్టమః నిశామ్యతుత్పత్తిమస్రాగతోమ్మ మహామాయాన్ భావనిధామన్వంతరాధిప సభభూప మహాభాగస్వర్ణస్నేహర్వే స్వరోచయంద్రే పూర్వం జైత్రంభవ స్వరథోనాం రాజాభూత్ సమస్తమండలే తస్య బాలసమీ ప్రజాపుత్రానువసాన్ బభూ శత్రువ భూప కోలాధ్వంసరస్త తస్సీరభూతిమతి ప్రభలదన్న న్యూనైరపతి తైరుధ్య కోలాధ్వంసమతి స్వపరమాయాధ్వరదేశాధిపభూత్ ఆక్రాంతస్థ మహాభాగస్థైస్థ ప్రభులార్భి అమాత్యర్బల భృద్దుష్ట దుర్బల సుధరాత్మి కోశోబలం చాభరతంత్రా స్వభరిత తదో మృగయా వేదంతస్వామి స్వభూపతి ఏకాకి హై మార్కజిగామ ఘనమరం సత్రాశ్రమద్రాక్షి ద్విజివర్ యశ్వంశ ప్రశాంతస్వాపదాక్యం మనసి శోభజబుధం తస్థో కించిత్ కాలం తిరునాథేన సత్కృత తశ్చేతశ్చతురం తస్మిన్ మనురాశ్రమే శోచంతే తదా తత్ర మృత్వా కృష్ణచేత్ర మత్పూర్వైపాలితం పూర్వమయా హీనం పరహంసో మద్భృత్యై స్థిర తద్వృత్త ధర్మ తత్పాలితేన వా అజానేశ ప్రధానో మే సురహస్త నమదః మమ వైరవ సంయాత కాన్ భోగ అనుపపస్తే యమ మానవ దానిత్యం ప్రసాద ఘనభోజనై అనువృత్యం ధ్రువంతి కృమందని మహి ప్రదాం అసమిక్వై శైలస్తే కృవద్భిస్తుతం వయం సంగతస్థో దుఃఖేన క్షయం కౌశోకమిష్యతి యతచాన్యచ్చ సతతం నిందయా మాసవార్థవ తత్ర విప్రాశ్రమాభ్యాస వైశ్యమేకం నిదర్శన సభృష్టస్తంగస్తంభోతిష్టాగమనేత్రక సశోకవకస్మాత్తం ధ్రువమనావివక్షసే ఇత్యాగర్ణవచ సద భూపదే ప్రయోజితం ప్రత్యువాదితం వైశ్యమృశ్రయామనదర్భం వైశ్యువాచి స్వాహ సమాధిర్నాం వైశ్యముత్పన్న ధృణాంగులే పుత్రధారేణ రస్తృణోపాసాద్భి విహీనసిధనేద్ధారై పుత్రైరాదాయ మేధ్రం మనమభ్యాగతో దుఃఖేనస్తాప్తబంధువే సోహం నవేద్ పుత్రాణం కుశలాకుశలాత్మిక ప్రవృత్తి మిస్తుతి నానాధారాణం దాతృతః కిణదేశాం గృహక్షేమక్షేమ గిన్నసామృతం కథం దగ్గర సద్వృత్త అధివృత్త కిణమేస్తా రాజోవాచ స్వాహ ఏ నిస్తోభాన్ లబ్ధే పుత్రధారాధిబద్ధనై తేషు కిం భవత స్నేహం భద్రాది మానసం వైశ్య ఉవాచ స్వాహ ఏమేదద్ది దాప్రా భవాన్ స్ఫుతితం కిం కరోమన్ భద్రాది మమ స్థిరతామర ఎస్ సంచేతి పితృస్నేహధన లబ్ధే నిరాకృత పతిస్పతిర హార్దం హార్దేశ్వమే మన కిమేదన్నాపజానామి జానన్నపి మహామతే యత్ప్రమ ప్రవణంచిత్తం వికణే స్వబంధుషు తేషాం కృతే మన స్వసం సంజాయితే కరోమి కిం మినం నస్తేష్ ప్రతిష్ఠనిష్ఠరం మార్కండే వాచి స్వాహ తస్థౌ సహితౌ ప్రథమం సోపస్థౌ సమాధిర్నాం వైశ్వసార్థవసత్వ కృత్వాదితో యథాన్యాయం యథార్హం తేన సంవిధం భవిష్టో కథా కాశీకృతుర్వైశ్వార్థో రాజోవాచి స్వాహ భగవం స్వామృష్టమిచ్చామేకం మత స్ఫుతతు దుఃఖాయ మే మన సదత్తామిన మమత్వంగిత రాజ్యస్ రాజ్యాంగే స్వగలేష్వీ జానతో భేదాజ్యసికమేతర మనసత్తమ ఐంద్రకృతపుత్రేర్ధారైర్భృత్యైస్తదోజిత స్వజనైన సందిగ్ధ శేషాధిపతి ఏమేదాహంజద్వాపి పెంచదిక్కుతో దృష్టదోష విషయం ముక్త కృష్ణమానసౌ తత్కిమేతర మహాభాగ ఇన్మోహర్ జ్ఞానోరపి మమాస్తభవత్య వివేకాంధ సమూఢత ఋషిర్వాజ స్వాహ జ్ఞానమస్తమస్తంతో విషేకవచరే విశేష మహాభాగ యాంతజయం పృథక్ పృథక్ దివాంధాప్రణ నక్కచిత్ రాత్రావంధాస్తాపరే కెచిత్ దివాల్ రాత్రి ప్రణన స్థులదృశ్య జ్ఞానో మృదా సత్యం గితే న కేవలం దోహిడ్డర్ణ సర్వపశుపక్షమృగాదయ జ్ఞానందన మనుష్యాణం తేజా మృగపక్షణం మనుష్యాణం చేత్తే చందుల్యమని తదోభయో జ్ఞానభిష్ట ధర్మతంగా చావచంశు గణమోక్షమోహాత్పీడ్యమా నానభిక్షత మానుషా మనుజవ్యాగ్ర సాబిల అసాధాన్ ప్రతి లోభాత్ ప్రత్యుపకారాన్వేదాన్ని గిన్నమశసి తథాపి మమ తావృత్తే మోహకృత్యని పదితా మహామాయా ప్రభావేణ సంసారస్థితి కారణ తన్నాత్ర విస్మయకార్య యోగ నిద్రాజగత్ప్రదే మహామాయా రేష్టం భోక్యదే జ్ఞానామం చేదాం దేవే భగవతే హిస బలాదాకృత్య మహా మహామాయా ప్రయచ్చతి దయాభిసృజితే శూన్యగతరాచరం శైషా ప్రసన్నవృదాన భవతముక్తి స విద్యా ప్రమాముక్తి హేతభూతాసనాధిని సంసార బంధ యుతశైవ ద్రవేశ్వరేశ్వరి రాజోవాచ స్వాహ భగవన్ గహ సాదేవి మహామాయదియం భవాన్ బ్రవీతి కథం ఉత్పన్న సాగర మాశ్చకింద్విజ యత్ప్రభావత్ సాధే స్వరూపాయుద్వా తత్సరస్రోతమిచ్చ త్వతో బ్రహ్మవిధామర విశ్రువాచ స్వాహ నిత్యే ఉసాజగన్మూర్తి స్థయా సర్వమిదం తదం తథాపి తత్సమత్పత్ర బహుధా శ్రుత మమ దేవానాం కార్య సిద్ధ్యర్థమామర్భవత్సాయుధ ఉత్పన్నేతదాలోక్య సాన్నిత్యాప్యభిధీయతే యోగనిద్రాం దావిశ్వజగృత్యేగా అనువీకృతి ఆస్తైర్యశేషమకల్పాంతే భగవాన్ ప్రభు తదాద్భావసరో ఘోర విఖ్యాత ముదుగడివు విష్ణుకర్ణంలో అద్భుతం హంతం బ్రహ్మాణమిదితు సనాభిగమన విష్ణుహస్త బ్రహ్మా ప్రజాపతి దృష్టా దావసరో జోగ్రో ప్రసప్తం జనార్దనం దుష్టావయోగనిద్రాం తామేకాగ్ర హృదయస్థిత విబోధనార్థ హరే హృనేత్ర కృతాలయం
విశ్వేశ్వరీం జగద్ధాత్రీం సతసంహారకరణీం నిద్రాం భగవతీం విష్ణోరతలాం దేశ ప్రభు బ్రహ్మోవాచ స్వాహ తొం స్వాహ తొం దాత్వం హిమషత్కార త్వరాత్మిక సుధా త్వమక్షర నిత్యత్రదా మాత్రాత్మిక అర్ధమాత్రాస్తా నిత్యాయాచార్య విచరిత త్వమేవ సంధ్యా సావిత్రి త్వం దేవి జననే పర త్వయి దద్ధార దేవత్వం దయ సృజితే జగదు త్వయి తత్పాల్యతే దేవ త్వమస్యంత యత్ సర్వదా విసృష్ట సృష్టి రూపాత్వం సద్రూపాది పాలనే తథా సంహృత రూపాంతే జగదోత్సేకన్మయ మహావిద్య మహామాయ మహామేధ మహాస్మృతి మహామోహజభవతి మహాదేవి మహాశ్రీ ప్రకృతి స్పందరత్సగుణత్రయ విభావిని కాళరాత్రి మహారాత్రి మోహరాత్రి సుధారణ త్వం శ్రీ స్వమీశ్వరం హ్రీస్వం బుద్ధిర్బోధలక్షణ లజ్జాపుష్టిస్తా దుష్టిస్తు దాంతిక్ చంద్రేవజ ఖడ్గిని చురుణి ఘోరాగిని చక్రనిధ శంఖిని జాపని పడమచిని పరిగాయుధ సౌమ్య సౌమ్యరాజ సౌమ్యభ్య స్వసుందరి పరాపరాణ పరమాత్మమయ బ్రహ్మేశ్వరి యచ్చకించిత్ ప్రతిద్వస్తు సద్వాఖిలాత్మికే తస్య సర్వశక్తి సాత్వం కిం సుసేత ఏ త్వయాధిగత్యత్యోజిగత సోపనిద్రావశం నిదగస్వాం స్తోతమహేశ్వర విష్ణు శరీరగ్రహణ మహమీశాన ఏవ కారదాస్తేదస్వం క్రిస్తం నిక్తిమాన్ భవేత్ సత్వమిత్థం ప్రభావే స్వరిధారే దేవ సంస్థ మోహయోదరాధర్శావసరం మధుగడవు ప్రబోధంతిక స్వామి నీతామచితో లఘు బోధశ్చక్రీతామ సందమితమహాసరౌ విశ్వవాజస్వ ఏం తదా దేవీతామసి తత్రవేత్స విష్ణు ప్రబోధనార్థం మధుగడవు నేత్రాశనాచికాభావృతేభ్యస్తదోర్చ నిర్గమదర్శనదస్థో బ్రహ్మణ వ్యక్తిర్న ఉత్తస్థౌజిగ్నాథస్థయా ముక్తోజనాథన ఏకా నవే జైనా తదహస్తదృశ్యతు మధుగడపుతుర ఆత్మనాధువీర పరాక్రమం ప్రదరక్తక్షరావత్వం బ్రహ్మాండ జనదోద్యమ సముత్థాది దస్తాభ్యాయుదే భగవాన్ హరి పంచవర్షసహస్రణ బాహు ప్రహరణవు తవ పితపులమత్తు మహామాయ విమోహితం ముక్తవంతౌరస్మృతౌరీతామతికేశం శ్రీభగవాన్ వాజిస్వ భవేద మధ్యమేదృష్టో మమోధ్యాభావీ కిమన్నేనవరేణ త్రయతావృతం మమ విశ్వవాజిస్వ వంజితాభ్యామితమ భోవేంజగతు విలోక్యతాభ్యాం గతి భగవాన్ కరుణాక్షర ఆవాంజహేనేత్రుర్విశరణైన పరిప్రద విశ్వవాజిస్వ తథేత్యుక్త భగవతా శంఖచక్రకాదమృత కృత్వా చక్రణ విచ్ఛిన్నయగ్నే చరిత్రయో ఏమేషా సముత్పన్న బ్రహ్మణ సంస్థ స్వయం ప్రభావమస్య దేవ్యాస్తు భూయో శృణుమదామితి ఐం ఓం వస్తు శ్రీ మార్కండే పురాణ సురసామని కేవల మంత్రి శ్రీదేవి మహాత్మ్య ప్రథమ జగదంబార్పణమస్తు నమో దేవ్యై మహాదేవ్యై శివాయై సతన్నమ నమః ప్రకృత్యే భద్రాయై నియతా ప్రణదాస్పద సాంగా ఏ సప్రవార ఏ సవాహన ఏ సాయుధాయ సజండికాయై వాగ్భవబీజాధిష్టాత్రియై శ్రీ మహాకాళ్యై కపిత్థఫల మహాహుతిం సమర్పయామస్వ మాతా మహారాజ్ఞీకి జయ. ఈ అధ్యాయం నుండి మధ్యమ చరిత్ర ప్రారంభమవుతోంది. అమ్మవారు ఈ చరిత్రలో లక్ష్మీస్వరూపంతో అధిష్టాన దేవతగా ఉంటారు. అందరూ చెప్పండి మహాలక్ష్మి అయి నమః. ఓం శ్రీ మహాలక్ష్మీ ప్రీత్యర్థే మధ్యమ చరిత్ర హవనే వినియోగ ధ్యానం అక్షస్రక్పరచంగదేశకులచం పద్మంధనుష్కుండికాం దండం శక్తిమసింజ చర్మజలజం ఘంటాం సురాభాజనం శూలం పాశసుదరసనే చ దదతీం హస్తైః ప్రవాళ ప్రభాం సేవే సైర్భవర్ధినీ మేహ మహాలక్ష్మీం సరోజస్థితాం. ఓం నమశ్చండికాయై ఓం హరీం ఋషిరువాచ స్వాహ దేవా సర్వోద్యుద్ధం పూర్ణం అబ్దశితం పురా మహేచేశ్వరానపతిపే దేవానంజ పురంధరత్రాసురైర్మహావీరే దేవసైన్యం పరాజితం యత్వా సకలాన్ దేవానింద్రో భోనం మహేజత్ ప్రాజిత పద్మజనం ప్రజాపతం పురస్కృత్య కథా సత్రయత్రయ చక్రణధ్వజావర్తయత్వం మహిషాసురసేచన చదయమాసర దేవాభిర్భవస్రం సూర్యేంద్రాగ్ని నలేందూనాం యమస్య వర్ణస్కిష అన్యేషాం ఛాతికారాన్ సస్వయమే వాచదుర్గా నిరాకృత సర్వైతేన దేవగణా భవ విసరిత మహేషేంద్రాత్మయ తద్వ ఖచితం సంవరార విశేషరణమ ప్రసన్నాత్మవధాస్తాస్య వదంతనదమ దేవానామ చామ సమతోదనః సగార కోపసంబస్య భృగడై కులరాడనో తదోతుగప పూర్ణచ శక్రణావదనాచదహన చక్రామ మహస్తయ బ్రహ్మణ శంకరస అన్యేషాం చవ దేవానాం చక్రాదీనాం శరీరదహన నిర్గాదం సమహతత్తేక్యం నమకచిత దేవ తేజకోటం జ్వలంతం ఇవ ప్రవృతం దరహస్త్ర సురాసత్వ జానావ్యాప్త్యకంతరం మతరం తత్ర తత్తేజ సర్వదేవధరైర్జమ్యకస్తంభూనాని వ్యాప్తలోకత్రనిధ యదభూచ్చాం భవన్ తేజ తేనాజాజితం గమ్యామయన్ చాభువన కేశావాహ పో విష్ణు తేజసా సౌమ్యేన మధ్యమేంద్రియణ చాభూతో వారుణ్యర్జంఘోర్ణతంభస్తేజావహ బ్రహ్మణస్తేజా పాదో తదంగుల్యోర్చదయాపశూనా జగరంగుల్యః కౌబేరేణ తస్య సంభూత ప్రాజాపత్యేన ్రహ్మణ చూడమణ చదవి గుణ కానిచ
అర్ధచంద్రంతాశుభ్రంకేయూరాన్ సర్వమహాశోనోపరవమలతద్గ్రేవే యజమానతమంగళయకర్త్రా సమస్తా స్వాంగులజితా విశ్వకర్మా తదోతస్యపరశం జాతరమ్రమస్త్రాంజనయకరూపాణి తథా భేద్యంచితం సంబ్రణమకజాంబాలా శిరస్య రథజాపరా మహతజ్జలసేపంకజాచౌపణభువాన వాహనాంసింహం రత్నాన్ని విభిదానచ తథావసంజ్ఞంసర్యా పానపాత్రంధనాదిభా శేషశ్చతర్వణాకేశమహామణిభూజితనాకహారం ధతోదశ్యంతత్య పృథివీమిమాం అన్యేపిసురేరదేవే భోసనే రాజసమ్మానతయుతాట్టహాసమహుర్మహో తస్యానాధేన వారం కృత్సమాభూర్ధనభామాయితాతమహతప్రతిశబ్దమహణభోచ విపోధితాని పాతేన కథయా భూసేరతే వేముశ్చ కేచిత్ ధృతలం రచన ప్రజ కేచన ప్రజ భౌమ భిన్న సురేణ మక్తిరా సురగిన కృత కేచిత్ రాశ్రయ సేనాని కారణ ప్రాణాన్ కృత కేజ భావచన్న చన్నగ్రీవ చదాపరా సురేజ పదనయ సమన్య వజ్య విదారద వచ్చన సంగస్పురే పేతృయాం మహాసురాహేక బాహవక్సరణ కేచిత్ దేవ్యా తదా కృత సేన విధాన్య సరస ప్రజాపణ కబంధా ఇదర్ దేవ్యా గృహీత పరమాయిధా నిరుడత శాంతర తత్ర యుద్ధే తూర్యలోచన కబంధా చిన్న సరజ కడ్గ చక్రిష్టిపాణయ దష్టదిష్టే దభాచంద దేవ వన్య మహాసురయ పాచతర సనాకైశ సురే శివసుందరాకం యాసా భవతరత్రేత్ర భోజ మహారణ సురదోగ మహాసద్య సద్య స్తత్ర నమస్కారం చేసుకోనందరు నమో దేవ్యై మహాదేవ్యై శివాజే సచతో నమః ప్రకృతి భద్రాయ నీతా ప్రణతాచుతాం సాంగాయ శివరవారాయ శివాహనాయ సాయుధాయ చదక్తికాయై లక్ష్మీబీజాధిష్టాత్రియై మహాలక్ష్మీదేవ్యై నాగవల్లీదళత్వయితాం సకుంకుమాఖ్యత పుష్పేర్భిరచితాం సకృతం ఇమాం నారికేలఫలమహాహుతిం సమర్పయామి నమః స్వాహా జయ మాతా మహారాజ్ఞికి. ఈ అధ్యాయంలో అమ్మవారు మహిషాసురుడి యొక్క సంహారాన్ని చేస్తారు, కనుక అందరూ చెప్పండి మహిషాసురమర్ధిన్యై నమః. నిహన్యమానందత్సేన మౌలోక్య మహాసుర సేనాని శిక్షరకోపజయోధమధాంబికాం సదే వింశర వృక్షర యథా మేరుగురే శృంగతో ఏ వృషేణతో తస్సచ్చిత్పదతో దేవీ లీలేవ శరోత్కిరాన్ దిఘాన దుర్గాన్ బాణైర్యంతానందే వాజినాం తిచ్ఛేదృష్టోధం జాత సముచ్చతం వివ్యాజేవ గాత్రచిన్నమాజ్గై సచ్చిన్నధన్ వావృతో తాత్పోర్సార్థి అభ్యదాదాందీం ఖడ్గజన్మధ సింహమాహత్య ఘటికం దీక్ష నారాయణమూర్ధని ఆదిఘానపదేవ్య దేవీం ప్రదేవగవాన్ తస్య ఖడ్గోపజం ప్రాప్య భారణ వృందన తదో జిగ్రాశోరం సగోపాదరలోచన శిక్షే పతతస్తత్వ భద్రకాళ్య మహాసుర రాజ్వల్యమానం తేజోభీరవిబింబమామ్రాత్ దృష్టా తాపతచ్చోళం దేవీశోళం ముద్ద తచ్చోళం చదాదేన నేతం మహాసుర అదే తస్మిన్ మహావీర్య మహేష సమోపదో ఆదిగామిక జరుడు స్థామ్ర సజాదర సోపి శక్తిం మొద దివ్యాస్థామం విగతం ఇంకారాభిత అంభం బాధయా మాసరి స్పృభా భగ్నాన్ శక్తిని బదినాం దృష్టా క్రోత్సం ముద శిక్షేప తామరస్వలం బాణే తదవిజాచినదో తింహస్వ ముత్పదగ్రికుంభాన్ ధరిస్త బాహ్యుద్ధేన విదేదేన చేసిన విద్యమానో తత్వస్వాన్ నాగర్మహింగతో యుధాది సంబ్రద్ధో ప్రహారీరధరణే తో వేగాత్మ ఉత్పత్తి నిపత్తి మృగరణ కరప్రహారణ శరచామృతం మదగ్రసణ దేవి జలావృక్షాదిపిరోధ దంతమశ్చలే శిఖరాలస్య నిపాజిత దేవి గుర్దాక దాపాదేశ్వరం యా మహస్వం భాస్కరం బిందు బాలైన వాణే స్థామ్రం దాంతకం గ్రా సముగ్ర వీర్యంత దైవచమ త్రినేత్రాది త్రిశూల నిఘాన బ్రహ్మేశ్వరి బిడాల స్థితి నాకాయాత్పాద యా మహాసవేశ్వర రుద్రంద్రము గోజో భోజన నియమక్షం ఏం సంక్షేమ ఆనే దృతన్య మహిషాసుర మహిషణస్వరూపణ త్రాసి యామాస్తాంగణాన్ కాంశ్చిత్ తుండ ప్రహార కృ క్షేపితాపరాన్ సాంగోదార్థాన్యంచరం గభ్యంచారు వేగేన కాంశ్వర అన్నదే భ్రమణ నిష్పాతపో నేనాన్యం పాత యామాధ భూతలే దివాతి ప్రమదాని కమపిదావుతుర సింహమంతం మహాదేవ్య కోపంతి కృతంబిక సోపి కోపాన్ మహావీర కురక్షణ మహిధర శృంగాభ్యామృతాన్ని శిక్షేపదనాథ వేగ భ్రమణ ఉచ్చణ మహిధస్ విశీర్యత లాంగోలనాథాబ్ధి ప్లవయ మహసముత ధృత శృంగ విభిన్నాశ ఖండం ఖండం నిర్ఘన పసార్ లాస్తాల నిపేదన ప్రచోదర
దిక్రమాధ్వమాత్మాపతంతుమహాసనం దృష్ట్వా దాజండి కాకోపం తద్వదాజిన కరోతు సాక్షిత్వరస్య వైపాశం తమ్ పదం మహాధరం తత్యాజ్ మహాసంరూపం స్వబుద్ధ మహామృతే తత సింహ భవత్సద్య యావత్ తస్యామిక గ్రహ చరత్ తావత్ పురుష ఖడ్గ బాణరదర్శిత తత ఏవాజ పురుషం దేవేజి చాయి చేతాకే తమ్ ఖడ్ గట్రుణాదార్థం తస్వ భూర్మహాగజ కరేణ చ మహాసింహం తమ్ జగృష జగృష కరస తస్కరం దేవి ఖడ్గే నిర్గం తద తో మహాసురో భోజ మహేషం వపరాస్త తదే వక్షోభయమాస త్రైలోక్యం సిద్ధరాజనం తద క్రుద్ధాజి గ్రమాదాజండి కాపానవత్వం పుమపురస్ జహాసనలోచన ననర్దాసరస్వీపలవీర్యపదాభ్యక్షమృతిభూతిరాన్ సాధితాన్ బృహితావస్థేన చూర్ణయంతే శ్రోత్క్రే ఉవాచతముదౌదుపకరాకాకులాక్షరం దేవ్యు వాజస్వ గర్జ గర్జక్షర మూఢపద యావత్ పిపామ్యహం మయాత్వహ దేత్రయో గర్జిష్యంతి అధిదేవత ఋషిర్వాజస్వ ఏమముక్త్వాత్ మత్పతి దారోడాదం మహాత్రం పాదేన అక్రమ గంఠ్యాచ శూలేన నమతాడయదు తదః స్వోపదాక్రాంత తయా నిజముఖాంత అర్ధరిష్కాన యవాసి దేవ్య వీర్యేణ సమృద్ధ అర్ధరిష్కాన యవాసు విద్యమాన మహాత్ర యా మహాత్రం అదేవ్యజనచ్చిత్వానుపంత దోహాహాకృతం సర్వం దైత్యసేన ప్రహర్చంద్రం దిగ్పుస్తకల దేవతాగణ దృష్టి సౌందరదేవీం సహ దేవి ఏర్మార్చువే జగద్గంధర్వపతయో నటదుశ్చాప్సరగణ వస్త శ్రీమార్కండేపరణగురుదామికేమంత్రే శ్రీదేవి మహత్వే తృతీయ జగదంబార్పణమస్తు నమోదేవ్యై మహాదేవ్యై శివాయై సతతం నమః నమః ప్రకృత్యే భద్రాయై నియతా ప్రణదాస్తాం సంగాయే సమర్వారాయే సవాహనాయే సాయుధాయే సజండికాయై మధుపుష్పం మహాహుతం సమర్పయామి నమస్వః మాతామహారాజ్ఞీకి ఈ అధ్యాయంలో మహిషాసురుడి యొక్క సంహారముతో దేవతలందరూ కూడా అమ్మవారిని మిగిలిన రాక్షసుల యొక్క సంహారాన్ని సాగించి లోకాలని రాక్షస బాధ నుంచి విముక్తి చెయ్యమని అమ్మవారిని ప్రార్థిస్తారు. అమ్మవారు వారికి కామశక్తి లక్ష్మిగా ఆరాధించడం దర్శనమివ్వడం జరిగిందిట ఈ అధ్యాయంలో. అంటే కామము అంటే కోరిక, కోరిన కోరికను తీర్చే శక్తిలక్ష్మి రూపిణి అయి ఈ అధ్యాయంలో అమ్మవారు దర్శనమిస్తూ ఉన్నారు. కనుక మీ మనస్సులో ఉన్న కోరిక అమ్మవారికి విన్నవించుకుని అది నెరవేర్చుకోగలిగే శక్తి అనుగ్రహించమని ఆ అమ్మవారిని ప్రార్థించండి. చెప్పండి, శక్తిలక్ష్మి అయి నమః. ఓం హరియం ఋషిర్వాచ స్వాహ శక్రాదేశ్వరగణాన్ని హతేతి విరియేస్మిందరాత్మసారృదరంభ్రదరాధ్రాంతమాగ్మిహర్జముగాత్మోచారేహాస్వహాదేవ్యాజాతంజగదాత్మైకనిశేచిదేవగ్రశక్తి సమూహమూర్త్యాతామభ్యాగ్రదేవం హరజబోధ్యాం భక్త్యాన్నతాత్మజదా సుమానసానహస్య ప్రభావతలం భగవానంద బ్రహ్మహరచన భక్తమలం పరంచసాచండికాఖిల జగత్పరిపాలనాయ నాసాది సాధవీ శ్రీమతింగ్రదయాశ్రీ స్వయం సర్వదన భువనేశ్వరలక్ష్మీ బాబాత్పురాం ప్రతయాం హృదయబుద్ధే దాచరాంకురజర ప్రభవశీలజ్యాతాన్వానతాత్మరిపాలయ దేవ విశ్వం కిం వర్ణయాంబ్రహ్మసింజమేతత్కిం జాతి వర్యమద్రక్షయకారి భూరికిం హవే సరిదాన బంధాన సర్వసి దేవ సరద భగనాథ కైహేత సమస్త జ్ఞానగ్రాంత జగ్ఞాయసే హరిహరాద భ్రత్యపాప సర్వాశ్రయా కలమ జగతమ సుపత మవ్యాకృతా పురస్వమాత్యస్య సమస్త సురత సమదీరణ తృప్తిం ప్రయా సకల సమగ్యాజ దేవి స్వాహా సవై పితృగణ శ్రీతృప్తి హేతురుచ్చారయసే త్వమదయవ ధనైస్వాజ యమ్కిహే ధృవింత్య మహాప్రతాత్మ మభ్యస్యసే త్వమైతేంద్ర సత్వసారైర్ మోక్షాదవే నమడ భరత్ సమచతాతి విద్యాక్షా భక్తి పరమహదేవి శబ్దాత్మికా సువిపన్న జ్ఞానత ముద్గీధర్మ్య పదపాద ప్రశాంతానాం దేవి త్రయీ భగవతి భావభావనాయ వార్తాచ సర్వకృతా పరమార్థహంతరిమే ధాచిత విజితాకర శాస్త్ర సార దుర్గా సుదుర్గా భవసాగర సంగా శ్రీ కైటభారి హృదయ కదద్వాస గౌరీత్వమే విశ్వమోర కృత ప్రదీశాయిత్తహజమలం పరిపూర్ణచంద్ర బింబానకారకణగోతమ కాంతకాంతమత్యథం ప్రహృతమాతరజాజాపి వక్రం విలోక్య సదృశ్యం మహిషేశ్వరేణ దృష్ట్వాచకై భక్తిం ప్రకటీకరాల మధ్యాద్యతాంకచ్చత్రయ సవేన సత్యః ప్రాణాన్మోహిత మహిష సచిదేవ చిత్రం కైర్తి అభి దేహికుపదాంతకదర్శన దేవ ప్రసే పరమా భవతే భవద్యోమనాశ్రయ కోపవదీకరణ విజ్ఞానమేత యదనస్తమతి నీతం బలం సుపులం మహజాత్రస్య దేశంపదాం జనపదే ధనాన దేశాం దేశాం విశాం చ నచ్చ సచిత బంధువర్గా ధన్యాస్తయేవ నివృతాత్మిత హృత్యదారా శిరాజ్భేద భవతే ప్రసన్న ధర్మాన దేవ సకలాంచి దేవ గ్రమణత్యాచిత ప్రతరం సకృదే కరోతి స్వర్గం ప్రియాస్యవతే ప్రతి లోక దేవతైన దుర్గే స్మృత హరసభీతమతి అర్జుంతో స్వస్తి స్మృత మతిమతీవ శమాందాసి దారిద్ర్య దుఃఖ వైహారణి కాత్మతన్యా సర్వోపకారకరణాయ దయార్థయత్నాయ బృహదే జగదవే సుగంధదే కురవంతరాం నృగాంజరాయ పాపం సంగ్రామ మృతి మధకం ఇదం ప్రియాత మతిమేదం విధాన విధాంజలే దృష్టవకన ప్రకరదోత్మా సర్వాసురాన్ దర్శయత్ ప్రహణ చతురం లోకాన్ ప్రియాంతు రేపపోపే హస్రభూత యత్థం మదర్తేష్మీ ఖడ్గ ప్రకార స్థూలాగ్రకాంత భేమేన చతురోషాగత విలయమ సమతిఖండ యోగ్యానం తవ లోకయతాం తదేత దుర్భటవృత శమనం తవ దేవి శీలం రూపం చదేజపించుతుల్యమంజయ్యంతృదేవ పరాక్రమాణ వీరేష్యా ప్రకృతయా తయాతేనోపమా భవతే శివరాక్రమస్య రూపం చిత్రుభజికారిధారకత్ర చిత్తే కృపా సవరద శ్రుతా దృష్ట్వా తయ్యేవృతే భవంతరేలోక్యమోదరీయాభయమప్యపస్తమస్మాకృ భవన్ నమస్తే శూలన బాహనో దేవి బాహగడ్గంఘంటా స్వర్ణ పాహి చాపద్వా ప్రాత్యమ్రక ప్రతిష్టాంజనగరక్షణ బ్రాహ్మణి అర్థసలస్య ఉత్తరస్య కృతేశ్వర సౌమ్యాన్ని అనురూపణ త్రిలోక్య వసనంచితే యాడచాత్యంత ఘోరాణి తైరక్ష్మాస్మగత భంగట్క శూలకత దేనియాడి యాత్రాన్ని దేమిగ కరపల్లవ సంగదే రక్ష్మాన్ రాక్ష సర్వత స్మహార జరువాజ సహాయ ప్రసాచత దేవర్ జగత ఊర్ధజిదాత్ ప్రహాంత తేజక్ భద్రకాళి బభూపాంధ్ర హదాన్ రపా ఇత్యేదక జనం భూపా సంభూత సహిత ప్రదేమి దేవ సర్వ జగత జగత్ హదజ మనశ్చ గౌరి దేహజ మద్భూత యథావత వదాయ దుష్ట దైత్యానాం చదా సమ్మున సంభ్య రక్షణాయ శ్లోకానాం దేవానాం ఉపకారిణి తత్సరణష్టమయాఖ్యాతం యథావత్ కథయామతే హరిం ఓం స్వాహా. నమస్కారం చేసుకోండి.
నమోదేవ్యై మహాదేవ్యై శివాజే సచతమన్ మహాన ప్రకృతి భద్రాయ నీతా ప్రతాస్తుతాం సంఘాయ సప్రవారాయ సవాహనాయ సాయుధాయై సశక్తికాయై త్రివర్ణాత్మికాయై శక్తిలక్ష్మీ నాగవల్లీదళద్వైతాం సకుంకుమాక్షత పుష్పైరభ్యర్జితాం సకృతాం ఇమాం పూగీఫలమహాహుతిం సమర్పయామి నమః స్వాహా జయ మాతా మహారాజ్ఞికి జయ. ఈ అధ్యాయం నుంచి ఉత్తమ చరిత్ర ప్రారంభం. అమ్మవారు సరస్వతి స్వరూపంతో అధిష్టాన దేవతగా ఉండేటువంటి చరిత్ర. అందరూ చెప్పండి మహాసరస్వత్యై నమః. పురాశుంభన్ శుంభాభ్యాం రామసరాభ్యాం జీవితే త్రిలోక్యం యుద్ధభాగాశ్చాహృతాం నృలా స్యాత్ తావేవ సూర్యదాం తత్వధికారం ధరేందం కౌబేర్మధ్యామ్యనిక్రా దేవర్ణస్య తావే భవనర్థ్యకృతర్వన్నిగర్భచ అదో దేవానుర్ధృతా పృష్ఠరాజ్యప్రాజ్జా వృధాధికారాశ్రాస్తాభ్యాం ద్రవేంద్రాకృతా మహాసురాభ్యాం తాం దేవీం సంస్కృతన్యప్రాజ్జాం యాస్మాకం రథావత్సదాఖిలా భవతాం నాశిష్యం క్షణాత్ ప్రమాద ఇది కృత్వా దేవాహమంతర్ణకేశ్వరం విగ్ముస్తత్వతో దేవీం విష్ణుమాయా మృతిష్ఠు దేవాజు స్వ నమో దేవ్యై మహాదేవ్యై శివాయై నమః. నమ ప్రకృత్యై భద్రాయై నీతా ప్రణదాత్మ రౌద్రాయై నమో నిత్యాయై గౌర్యధాత్రే నమో నమః. యోత్రాయ యజేంద్రరూపిణ్యే సుఖాయై తత్ర నమః. కళ్యాణ్యే ప్రణదామృత్యే సిద్ధే కృమో నమో నమః. నైరుత్యే ఉభృతామలక్ష్మే జర్వాణ్యే దే నమో నమః. దుర్గాయై దుర్గభారాయై సారాయై సర్వకారుణ్యే ఖ్యాత్యే దైవకృష్టాయై ధూమ్రాయై తత్ర నమః. అత సౌమ్యాద్రౌద్రాయస్తస్యై నమో నమః. నమో జగత్ప్రతిష్టాయ దేవ్యే కృత్యే నమో నమః. యా దేవీ సర్వభూతేషు విష్ణుమాయ శబ్దా నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేజు నిత్యభీయతే నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేజు బుద్ధిరూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేజు నిద్రారూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేజు క్షుధారూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేజు ఛాయారూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూత శక్తి రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూత దృష్టారూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు క్షాంతి రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు జాతి రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు లజ్జా రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు శాంతి రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు శ్రద్ధా రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు కాంతి రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు లక్ష్మీ రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు వృత్తి రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు స్మృతి రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు దయా రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూత తుష్టి రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు మాతృ రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. యాదేవీ సర్వభూతేషు భ్రాంతి రూపేణ సంస్థ నమస్తస్యై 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 నమో నమః. ఇంద్రియాణం అధిష్టాత్రే భూతానాం అఖిలేశ్య భూతేషు సుతతందస్యై వ్యాప్తిదేవ్యై నమో నమః. చిదరూపిణే కృష్ణమేతద్వ్యాప్యస్థాదికి నమస్తస్యై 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 నమో నమః. సదాసురై పూర్వం భీష్ట సంవత్సరేంద్ర దినేశేవిత కరోతి శుభహేతరీశ్వరి శుభాన్ని భద్రాణ్యపిహిత జాపద యాసాం ప్రథం చోత్థ దైత్యాపితరస్మాభ్రీష వసరై నమస్తే యాజస్ప్రదక్షణమే వంద సర్వాబుధభక్తి వినమ్రమూర్తి విశ్వ రుచిర్వాజిస్వ ఏం స్వాదియుక్తానాం దేవానాం తత్ర పార్వతి స్వాదమభ్యా యోధ యజాక్షం వ్యానృపందన సాప్రవిత్తాన్ సర్వం బృహద్భుత్క శరీరకోశాం భూత ప్రవిచ్ఛ స్తోత్రం మమే తత్కీర్తే శుంభదైత్యరాకృతే దేవై సమేత శుంభరే శరీరకోశాద్యత్తస్యామారవత్యాన్ శ్రుతామిక కౌచికేతి సమస్తే శుద్ధో లోకేశగీతే తస్యామిరకృష్ణాభూత్సావరే కాళికేతి మాఖ్యాతి మాజలకృతాశ్రయ సదంబికాంబరం రూపం భ్రాణం సమనోహరం రదర్శజుండమండ ప్రత్యుమరసమయో తాభ్యాం శుంభాచ్యాతమనోహర కాప్వా స్థే శ్రీ మహారాజ వాజింతి హిమాజలం నైవ తాదృక్వచిత్ రూపం దృష్టం కేరిత్వం దాయిదాం కాపి సౌదేవి కృత్యత గాజలేశ్వర శ్రీరత్నమతి జార్వంగి జ్యోతయంతి దిశిస్తుల సదృష్ట దైత్యంభవాన్ దృష్టమర్హతి యారి రత్నారమణ యోగజాస్పాది నిర్మయ ప్రభు త్రిలోక్యే సమస్తన సాంప్రతం భంజే గృహే ఐరావతస్థ మారి దుగజర త్రంపురంధరాత్ పారిజాత దృష్టందదే వచ్చే శ్రవాహే విమానం హంస విముక్తి వేద తిష్టదేగనే నిధిరేషమహాపద్మానైతన్నేశ్వరాత్ కిందిల్ కిరణోజాబ్ధిర్మాలామం మలానం గజాం ఛత్రం దేవాలనంగేగాంజన స్థలాది సది దాస్ చంద్రమ ప్రాసి ప్రజప్రజాపజయ మృత్యోర్ ఉత్క్రాంతి దానం శీకరిస్త్వయహృత పాజ చలరాజ్య సభ్రాతస్తో పరిగ్రహే నిశుంభస్యాబ్ధి జాదాస్తాదమస్తార సంజాతియ వన్హిరెపిత దౌత పివక్తి చౌ చేతవాసి ఏవం దైత్యేంద్ర రత్న సమస్తాన్ని ఆహృతాన్ని శ్రీరత్నమేష కళ్యాణి త్వయాగస్మాన గురుచ్యదే విశ్వవాజిస్వహ నిశం మేధవ జస్సుంభసుదాజన్మ
ಸ್ವಗಾತ್ರಸ್ಥ ಸೇನೆ ದೇಶೇಶ್ವರೇ ಸದೇ ಇಂದಂತ ಪ್ರಹ ಸಕ್ಷರ ಮಧ್ರಯಾಗಿರ ದೂತೋವಾದ ಸ್ವಾಹ ದೇವದೈತ್ಯೇಶ್ವರ ಸಂಭಸ್ತ್ರಲೋಕ್ಯ ಪರಮೇಶ್ವರ ದೂತೋಹಂ ಪ್ರೇಷಿತ ಸಂಸ್ಕಾಜ ಮಹಾಗದ ಅಭ್ಯಾದತ್ಯ ಸರ್ವಸ್ವ ಸದಾ ದೇವೇಶ್ವರ
ఈ అధ్యాయంలో అమ్మవారు ధూమ్రలక్షుడు అనే రాక్షసుల యొక్క సంహారాన్ని చేశారు. అందరూ చెప్పండి, ధూమ్రాక్షియై నమః. ఓం క్లీం ఋషిర్వాచ స్వాహ ఇత్యాకర్ణ మచోదేవ్యమాక్యమాక్యమాక్రోహపరాహదైత్యానామధిపం ధూమ్రలోచనం. హే ధూమ్రలోచన సూక్తం సుసైన్య పరివార్థ తామాయన బలాదృష్టాం కేశాకర్షణ ఫలా తత్రణదక్కత్యదైత్యవదశదేవ్రహాసహంతవ్యవరావక్ష గంధర్వస్మహరచురాజాయిధూమ్రలోచన ప్రదస్తస్యసహస్రాణాం అస్రాణాం ధృతంగయ్య సదృష్ట్వా తచోదవితుహినా సరసంచత జగదస్య ప్రియా ఇది మూలం సంబంధ సంభ్య న చేత్ ప్రద్యాతి భూతి మద్ధర్తాన్ ఉపేష్కితే తదో బలానయం మేషాం కేశాకర్తన హేవలాస్వహాదేవి వాజస్వహాదైత్యేశ్వర ప్రహేద బలవాన్ బలసంవృద్ధ బలాన్ నైసమామే వింత దక్కిన్ దేకోమి స్వహా రుచిర్వాజస్వహ ఇత్యుక్త స్వభిధావత్వసరో ధూమ్రోచన హాతకృతమా సంయుసరాంతంబిక వరసాయిక తేష్ణ చిదా శక్తి పర చదచితో ధృతజల కోపాకృత్వా నాథం సువైరవం అపాదాసర సేనాయ సింహదేవ్య స్వవాహన కాచిత్కర ప్రహణ దైత్య సైన్యన జాపరణ అక్రమ చాధరేణాన్ యత్గాన మహాసరాం కేచన వార్యం రఖ కోష్ఠాన కేసరి తదల ప్రహణ సరాన్ సకృతవాన్ ప్రతక విచ్చన బహుసరత కృతాస్తన చిదాపర పపోదరదరా కోష్ఠ సంన్యాసం తుగజరాక్షరణ తత్పరం సర్వం క్షేణ తమత్మనాథన కేసరి దివ్య పాహానే అర్థకోపణ నమస్కారం చేసుకోండి. నమో దేవ్యై మహాదేవ్యై శివాజే సచతవన మహాన ప్రకృతి భద్రాయ నీతా ప్రదాత్మ సాంగాయ సుప్రవారాయ సువాహనాయ సాయుధాయ శక్తికాయై సతాక్ష్యై ధూమ్రాక్ష్యై నాగవల్లీ దళద్వైతాం సకుంకుమాఖ్యత పుష్పైర్భర్జితాం సకృతం ఇమాం నారికేల బల మహాహుతిం సమర్పయామి నమః స్వాహ. జయ మాతా మహారాజ్ఞికి. ఈ అధ్యాయంలో అమ్మవారు చండముండాసుల యొక్క సంహారముతో చండీ చాముండా స్వరూపాలుగా కీర్తింపబడడం జరిగింది. కనుక అందరూ ఈ అధ్యాయంలో చెప్పండి, చండీ చాముండాయై నమః. ఓం ఋషిర్వాజస్వః ఆద్యప్తాస్తే తదోదిత్యాశ్చండముండ పురోగమాః చతురంగ బలోపేతైరుభ్యుత్తిదాయథాః దదృశ్యత్యం హృదయమే సిద్ధాసమస్తాం సింహస్యోపరి శైలేంద్ర శృంగే మహతికాంజనే తే దృష్ట్వా తాం సమాధా దౌమిత్యభం చక్రోజితాః ఆకృష్టజా పాత్ సిద్ధరాసా నేదసమీపకాః తదః కోపంధికారో చరంబికా దానరిన్ ప్రతి కూపేరజాస్యవదనం శివనం భూత్త భృగుడీకృలాత్తస్య లలాడ బలకాదితం కాళీ కరాళవదనావిష్క్రాంతాదభశ్రీ విచిత్రఘట్వాంగధరా నిర్మాణాభూషణ ద్వీపజన్మీధానమాంసభీర్వా అతి విస్తారవదనాజిక్వాలనభేషణ నిమగ్నారక్తేనానాదాపురంగా సా వేనైకేన విజగదీంది మహాసురాన్ సైన్యతత్రేతద్బలం పార్శ్వగ్రాహకుగ్రహయోధుగంటాజమృతాన్ సమాధాయకేపవర్ణాన్ తథైవ యోధం దృగేరథం సారథరాజ నిక్షిప్యోక్తిదర్శనైశ్చర్మంజితభైరం ఏకంజగ్ర కేశేషగ్రీవాయమృతాపురం పాదేనాక్రమ జైవాన్యమృతమోధీతు తైర్ముక్తాన్ని సహస్రాన్ మహాస్త్రాన్ ధాసురై ముఖ్యాన్ని జగ్రాహరుచాదశ నిర్మితాన్ని వృణాం తద్బలం సర్వసరాణరాత్పర అమృతాపక్షేచ్చాన్యాశ్చాడైత్ర హిత్వాంగ జగ్బుర్వినసముద్రాగ్రాస్త
క్షేణ తత్ఫలం సర్వం సర్వణాం సమాపాదితం దృష్ట్వా చండోపిత్రోదాం కళే విద్విషం సర్వశ్చైర్ మహాభీమైర్ భీమాఖ్యం దాం మాత్ర ఛాదయమ చక్రశముండ క్షిప్తై సహస్రధా తాన చక్రాన్ని అనేకాన్ని విషమానంతరం ముఖం బభూర్యథార్క బింబాన్ సుభవను ఘనోదరం తదో జహాసాదృశా భీమం భైరవనాదిని కార్యకరాళ వక్రాంత దుర్దర్శ దశమజుల ఉత్థాజ మహాసుమం దేవేజన మధావత గృహీత్ పాచాస కేశరత్నాజనాక్షరదు అథమండభ్యదావత్తాం దృష్ట్వా చండనిర్భాజం తమప్యపాదయద్భూమోసాఖ్యాభేదమృష అత సేతం తత్సం దృష్ట్వా చండనిర్భాజం మండన్ స్వభావరింది చ భేజ భయద్రం శిరశ్చండస కాళీ చ గృహీత్వా మండమేవ చ ప్రాప్తండాటహజమిశ్రమ భేచండికాం మయా తవాత్రో భరతో చండమండో మహామశు యుద్ధైడ్య స్వయం శంభన్న శంభజ్య హరిచది విశీర్వాద స్వహ తావా నీతో దృష్ట్వా చండమండో మహామశు ఉద్ధవాచ కాళీం కళ్యాణితం జనికవచ స్వహ యస్మాత్ చండతం చ గృహీత్వా తమ ఉపాగత తామండేతో లోకే ఖ్యాతాదేవి భవిష్యసి స్వహ స్వస్తి శ్రీ మార్కండే పురాణ గురుజామునికి మన్వంతరే శ్రీదేవి మహాత్మే సప్త మహా జగదంబార్పణమస్తు నమో దేవ్యై మహాదేవ్యై శివాయై సతో నమః నమః ప్రకృతే భద్రాయై నియత ప్రదాస్తాం సాంగాయ సపర్వారాయ సవాహరాయ సాయుధాయ చండికాయై కర్పూర బీజాధిష్టాత్రియై కాళీ చాముండాదేవ్యై కూష్మాండఫలకండం సమర్పయామి నమః స్వాహా మాతా మహారాజ్ఞికి. ఈ అధ్యాయంలో అమ్మవారు రక్తబీజుడు అనే రాక్షసుల యొక్క సంహారాన్ని చేశారు. అందులో చెప్పండి రక్తాక్షియై నమః. ఓం క్లీం ఋషిరిపాచ స్వాహ చండే చనహేచదిత్యముండే జ్వినవాచదే బహురేజ సైన్య సౌక్షయితే స్వసరే సురతపరాధేన చేత శంభ ప్రతాపవాన్ ఉద్యోగం సర్వసైన్యానాం దైత్యానామాచదే చాద్య సర్వబలదేత్య షడశీతిరదాయిత కంబూన చతురాశీతిరన్యాత్ స్వలేవృత కోటిపిర్యాన పంచాధరాణాంగురాన వచనంగురాన ధమ్రాన గచ్చంతమోమాజ్ఞ కలకార్దమురుజ్ఞ కాళయుక్తాయుద్ధాయ సజ్జన యాతిదమ విద్యాజ్ఞాప్య సురపసంయో భైరవసాదృహజగ సైన్య సహస్రే భవభివృత ఆయాంతంజండికా దుష్పాద సైన్య పదవీశ్రం పురయామాసాధారణే గగనాంతరం తస్మ మహానాదాత్యాదిదేవ మహామదే పురయామాస గగణం గాంతధయేప దశవద్దశతకాళి సముత్పాత్య గగణం క్వామతారితకరాభ్యాంతాన్ని నాదేన ప్రాక్స్మనాస్తస్థిరోహిత అట్టాట్టహ సువంశపదుతీయజకారః తైశబ్దే అసరా శేషశుంభక్కోపం పరయయుధరాత్మంతష్టసత్యాది వ్యాధః రాంభిక శుంభే నాగత్యాశక్తిర్ముక్త్వా జలాధిభీషణ ఆజాంతి వహనికోటాభ శాండ్రస్థంహోల్కే సింహనాథన శుంభస్య వ్యాప్తం లోకత్రయాంతరం నిర్ఘాతనస్వ నఘోరోచితవ ఆనందపతి శుంభముక్తాంజరాన్ దేవి శుంభ తత్ప్రహిదాంజరాన్ చిచ్ఛేద సుసరేరుగ్రే శతశోధ సహ భయమా జగ్ణతాన్ విశనాన్ సురాన్ దృష్ట్వా
చండగా ప్రాహతిత్రా వాచకాలీ చాముండే విస్తీర్ణం వదనం కురుత మచ్చస్త్రభాసంభూతాన్ రక్తబిందూన్ మహాతలాన్ రక్తబిందు ప్రతిచ్ఛత్వం భక్తిరేనానిర్వేగన భక్షయంతే చరణే చతుత్పన్నాన్ మహాతురాన్ ఏవమే సక్షయం దైత్యః క్షీణ రక్తో గమిష్యతి భక్ష్యమానా తయా స్తోక్రణ చోత్పత్స్యంతి యావర ఇత్యుక్త్వా స చోక్తి విశూలయాజగ ముఖేన కాళజగృహే రక్తభే జస్కి శోణితం తతో సా వాచగానా దహతయా తత్ర యతస్తద్వక్తిరేణ చాముండా సంప్రతిచిత ముఖేన సంప్రదయసి రక్తపాతాన్ మహాతురా తాంశకాత చామండా పపోత శేషనై విశూలేన భజనాన్ బాళే రచరతిమి జగాన్ రక్తభే చిందం చాముండా పేత శోణితం సమపతమి హి పృష్ఠ సత్రసంగ మహాతహ నిరుక్తశమహి పాన రక్తభేజో మహాతురః చతస్తే హరసమతల పాపసానజపదేశాం మాతృ గణోజాతో నన్నర్తా శృంగతో ధత స్వాహ నమస్కారం చేసుకోండి. నమో దేవ్యై మహాదేవ్యై శివాజే సచితో నమః ప్రకృతి భద్రాయ నీదా ప్రణదాత్మ సాంగాయ సుప్రభారాయ సవాహనాయ సాయుధాయై సశక్తికాయై అష్టమాతృకా సహితాయై రక్తాక్షీదేవ్యై నాగవల్లీదళద్వైతాం సకుంకుమాకృత పుష్పైర్భరచితాం సకృతాం ఇమాం ఇక్షుఖండ మహాహుతిం సమర్పయామి నమః స్వాహా. జయ మాతా మహారాజ్ఞికీ జయ. ఈ అధ్యాయంలో అమ్మవారు నిశుంభాసురుడు అనే రాక్షసుల యొక్క సంహారాన్ని చేస్తారు. అందరూ చెప్పండి శివదూత్తి అయి నమః. విచిత్రమ్యాతం భగవన్ భవతమ్మ దేవ్యాశ్చరిత మహాత్మీజుధాస్తుచ్చామి హంసరథం రక్తబీజైర్భాజే చకార శుంభరం శుంభశ్చాదికోపరః ఋషిర్వాజు స్వహ చకార కోపముద్రం రక్తబీజైర్భాజే శుంభాసురం శుంభశ్చాదిష్పేషాహవే హన్యమానం మహాసైన్యంలో క్యామరసుమద్వాన్ అభ్యదావన శుంభోదముఖ్య ఆసురచర్య తస్యాగ్రస్థాభిష్టే పార్శ్వమహాసురా సందష్టౌష్టపటాకృతాంతం దేవీ వాయు ఆదిగా మహావీరి శుంభోపిస్తమయుక్త ఇహంతం చండికాం కోపాత్ కృత్వా యుద్ధంతో మాతృభై తదోద్ధమదేవాసీ దేవ్యా శుంభన సంభయో శరవర్షమదేవోగ్రం మేఘయోరవృషదో చిచ్చేదాంస్తాం చరాంస్తాభ్యం చండికా శుజరత్కిరై తాడయామాచాంగేశ్వరేశ్వరో నిశుంభరిస్తం ఖడ్గం జన్మ దాదా శుభ్రం అతాడి ఇన్ముద్ధం దేవ్యావాహనమత్వం తాడి దేవాహన దేవక్షరూపేణాశవత్వం నిశుంభశ్చాశిచ్ఛజన్మజా చిన్నే చరమణి గద్గే చ శక్తిం దిక్షేపదో సహ తామప్యస్తి దుధాదిక్రే దిక్రాణాముఖావిధాం కోపాత్ బాధోరు శుంభోచూలం దిగ్రహదార్వ ఆయంత ముష్టిపాదం దేవి దాపిజో నేదు ఆ విద్యాగదాం జప దిక్షేప చండికాం ప్రతి సాపిదేవ్యా త్రిశూలైన భిన్నా భస్మత్వమాగిత ప్రశస్తం ద్వాయంతో దైత్యభంగో ఆహత్య దేవి బాణో గైరపాదీత భూతలే తస్మిన్ ప్రతి భూమోభిముక్రమే భ్రతర్ ఇదేవ సంగృద్ధాపరయో అందమంబికా సరథస్త దాత్యుచ్చే గృహీత ప్రమాదే భుజే రష్టాప్రతి వ్యాప్యాచ శంభభౌరభ తమాయంతో సమాలోక్యాదేవి శంకమవాదీతు జాశబ్దం జాపదం చకారాది యువతిస్వం పూరయామాస కగుభవన జగంటాశ్వరేణ సమస్త దైత్య సైన్యానాం దేవోధవితాయన తత్సింహో మహానాదేస్త్యాజితే భమహామదై పూరయామాస గగనం కాం తథేవిశత తత్కాళీ సముత్పత్యేకగనం క్షామతరయిదు రాభ్యాం దన్ నాదిన ప్రాక్షురా తిద్రవత అట్టాట్టహాసభశోకం జ్యోతికర తై శబ్దైరసరాశ్రేషు శుంభః కోపం బ్రహ్మ్యో దురాత్మం తిష్టతిష్టేతే వ్యాధహారాంబిక తథాజయత్యభేదం దేవేరా కాశంస్తే శుంభేనాగత్య శక్తిర్ ముక్తజ్వలాదిభిశ్ర ఆయన దేవుని గుణాభాసాన్ని రస్తా మహోగ్య సింహనాది శుంభస్య వ్యాప్తం లోకత్రయాంతరం నిర్ఘాతని స్మరణ ఘోరత్వానం నేపథ్య శుంభముక్తాచరాన్ దేవి శుంభస్త ప్రహితాచరాన్ తిచ్చేదశ్వరగ్రహి శతశోతాచండికాకృతాశూలైనజిగణతం సదాభీతో భూమి మృతితో నిపాద తదోశుంభ సంప్రాప్యేతర మాతకారం కా ఆదిగణచర దేవీం కాళీం కేశరంత పునశ్చకృత్వా బాహో నామైతంధ్వర చక్రాధ్యంధతిష్టాది మాచండికాం తదో భగవతి కృతాదుర్గా దుర్గార్తనాశిని తిచ్చేదశ్వరగ్రహి చిచ్చేదాని చక్రశురై సాయుకాస్తాన్ తదోశుంభో వేగనగదా మాతాజండికాం అభ్యదావత వైహంతం దైత్యమృత తస్యాపద ఏవాచుకదాం చిచ్చేజండిక ఖడ్గేన శతధారేణ సశూలం సమాజే సోలహస్తం మాయాంతో శుంభ మమరార్థం హృది వివ్యాధి జ్వలన వేదాక వేగ విద్యార్థిండిక భిన్న సదస్సు జ్వలన స్మృతోపల మహాబలో మహావైశ్చిత పురుషోదం తస్యనిష్కామతో దేవి ప్రహస్య స్వరమత్త శరచిత్యని గర్జిందోత ఉపదుద్ది తదస్య మత్స్యకాదాగ్రంతం దాకాలి శివదూతాపరాన్న అజురాం కౌమారిశక్తిర్భిన్నాజిర్ మహాజురా బ్రహ్మాణి మంత్రపూతేన దయ్యానాకృత మహేశ్వరి త్రిశూలైన భిన్నా పేదస్తాపరి వారహితండ గోదరగేశ్వరుని కృతాభి ఖండం ఖండం చక్రణ విశ్వవ్యదారవాకృత వజ్రణీంద్రియస్తగ్ర విముక్తి దాపరే గజద్వినేశ్వర మహావాత్ భక్తిశ్చాపరే కాళీ జవదూదీపకాదిపై స్వస్తి శ్రీ మార్కండేయ పురాణే సూర్యసావృకేమ మంత్రే శ్రీదేవి మహాత్మే నమ మహాజగదంబార్పణమస్తు నమో దేవ్యే మహాదేవ్యై శివాయై సతతం నమః నమః ప్రకృత్యే భద్రాయై నేదా ప్రదాంసాంగాయై సప్రవారాయ సవాహనాయ సాయుధాయై సచండికాయై వాగ్భవబీజాధిష్టాత్రియై శ్రీ మహాకాళ్యై కూష్మాండఫలఖండసహిత యక్షగండం మహాహుతిం సమర్పయామి నమః స్వాహా. ఈ అధ్యాయంలో శుంభాసురుడు అనే రాక్షసుల యొక్క సంహారముతో
రాక్షస సంహారాన్ని ముగించి అమ్మవారు చంపిన రాక్షసుల యొక్క శిరస్సులను మెడలో మాలలా ధరించి త్రిశూల పాశాలు చేతబట్టుకుని అపరభద్రకాళీ రూపిణి అయి సింహవాహినిగా దర్శనమిస్తూ ఉంటారు. ఈ అధ్యాయంలో అమ్మవారిని తలవండి. సింహవాహిని అయి నమః. ఓం క్లీం ఋషిర్వాచస్వహ అని చుంభన్న చిదం దృష్టా భ్రాతరం ప్రాణ సంహితం హన్యమానం బలం జపం భగ్రద్ధో బ్రవీద్వజ స్వహాబలాబలైపాదిష్టే త్వం మాదుర్గే కరవ మావహాంజీ సంబరవా సత్య యుద్ధిసే యాతిమాన నిస్వహా దేవీ వాచస్వహ ఏకే వహంజగత్రతర ద్వితీయ కామమాపరాపశీతాం దుష్టమయ్యే ప్రసంత్య మధ్యపోతి హా సమస్తాస్తాతేభ్య బ్రహ్మాండే పర్వకాళీయం దస్యా దేవ్యా సన్నజగ్ర ఏకే వాసిచితాంబకా స్వహా దేవీ వాచస్వహ అహం విభూత్యా బహుభిర్హేరోపేధా జన సమర్థష్టమయ సర్వభస్వహ ఋజుర్వాచస్వహ చిత ప్రభవర్తే ధన్దేవ్య సంభస్యోభ్య పశ్యతాం సర్వదేవానాం అసురాణ చితారణ సర్వర్సే సదయ సస్త్ర చితాశ్రయ సేవదారణైః తయోర్యోధ భూయ సర్వలోకభయంకరం స్వాదివ్యాన్యస్త్రాణి ముముచేయాన్యశామకాతకర్తే ముక్తాన్ తేన చిక్రాన్ దివ్యాన పరమేశ్వర భంజలే ఉపగ్రహోంకారాశ్చరణాదిభేదనచ్చిన్నే ధనుచితయిత్యంద్రతాశక్తిమధావదిత్యచిదైవచక్రేణ తామప్యస్య కరేస్తదాచిత ఖడ్గముపాదాచితంచంద్రంజవానపదభేదీర్ధనీధంకేజనకాత్మకప్రథమృతం మనువిస్మయకారకృతానీధం శిరంకృత్వాదీనాంబికాధ్యాధరణయామాత్రిక్షేపధరణీధరశక్తిధరణం ప్రాప్య ముష్టిముద్యం వివేకదాభ్యదాపదుష్టాత్మా చండికాని దినేచ్ఛయ తమాజాంతతో దేవి సర్వదేత్యదిన స్పృంజగత్యాం నమస్కారం చేసుకోండి. నమో దేవ్యై మహాదేవ్యై శివాజై సచతమన మహానమః ప్రకృతి భద్రాయ నీదా ప్రణతాస్తాం సాంగాయ సప్రవారాయ సవాహనాయ సాయుధాయ చతిక్తికాయై సింహవాహనాయై త్రిశూలపాశధారణ్యై నాగవల్లీధరద్వైతాంస కుంకుమాక్షత పుష్పైర్భిరచితాంస కృతాం ఇమాం మాతులంగబలస్థానే రసబల మహాహుతిం సమర్పయామి నమః స్వాహా. జై మాతా మహారాజ్ఞికి జై. ఈ అధ్యాయంలో అమ్మవారు యొక్క ఉగ్రస్వరూపాన్ని శాంతిపరచడానికి దేవతలందరూ కూడా సర్వనారాయణీ స్వరూపినిగా అమ్మవారిని ఆరాధిస్తారు. ఈ అధ్యాయంలో అమ్మవారు సర్వనారాయణీ స్వరూపిణిగా ఉన్నారు. అందరూ చెప్పండి, సర్వనారాయణి అయి నమః. నమోస్తుతే. సృష్టిస్థితి వినాశానాం శక్తిబుద్ధిరాధిని గుణాశ్రయ గుణమయ్య నారాయణ నమస్తే స్వహ. శరణాగతి నారద పరిత్రాణ ప్రాణ సర్వస్యాత్యరే నారాయణ నమస్తే. హంసక్తి మనస్తే బ్రహ్మాణి రూపధారణ కౌశం భక్తికే దేవి నారాయణ నమస్తే. త్రిశూల చంద్ర హరే మహావృషభవాని మహేశ్వరి స్వరూపేణ నారాయణ నమస్తే. మయూర కుక్కృతే మహాశక్తి ధరణకే కౌమారి రూపదోస్తాని నారాయణ నమస్తే. శంఖచక్రదాజాంగ గృహీత ప్రమాదే ప్రసీద విష్ణు విరూపే నారాయణ నమస్తే. గృహీత క్రమాచక్రదోష్టోధ్రదోసుందరేవరాహరూపృశివే నారాయణ నమస్తే. నృసింహరూపేణ ఉగ్రానందం దేత్యంకృతోద్యమే త్రిలోక్యత్రణ సైతే నారాయణ నమస్తే. కిరీటి మహావచ్చ సహస్రప్రాణ హరిచంద్రి నారాయణ నమస్తే. శివతృతీ స్వరూపేణ హృదయ మహాబలే ఘోరూపే మహారవే నారాయణ నమస్తే. దౌష్టాకరాళవదనే శిరోమాల విభోజన చాముండే మండమదనే నారాయణ నమస్తే. లక్ష్మీలజ్జ మహావిద్యుద్రి నారాయణే మహారాత్రి మహావిద్య నారాయణ నమస్తే. స్వహ మేధే సరస్వరే భూతిపాపసి మేధే దుబ్బ్రసిదే నారాయణ నమస్తే. సర్వస్వరూపే సర్వేశే సర్వశక్తి సమన్వితే భయభ్యస్త్రాహనో దేవి దుర్గే దేవి నమోస్తే. ఎదత్యవదనం సమలోచన త్రయభూషితం పాత్రస్వర భీతిభ్య కాత్యాయన నమోస్తే. ద్వారాకరాళ ప్రతిక్రమశేషాచరుతం త్రిశూలం పాత్రం భీతే భద్రకాళీ నమోస్తుతే. హినస్తదైత్యేజాచేసునైనా స ఘంటాపాదనో దేవి పాపేభ్యో రస్తాను వా హసరాసు పంకజర్చిస్తేగ్రోజు శుభాయ ఖడ్గోపో చండికేత్వామృతావయం రోగాన్ని చేశారుష్టాధికమానసకలాభిష్టాన్ స్వామాశ్రదానాన్న విభిన్నరాణం స్వామాశ్రదాఖ్యాచరయాంబ్రయాంతి యత్కృతం యత్కృతం వ్యాధ్య ధర్మద్విషాం దేవి మహాసురాణం రూపేణేకేర్ బహుధాత్మమూర్తిం కృత్వా వికేత ప్రకృతికన్య విద్యాసు శాస్త్రేషు వివేకదీపే స్వాధ్యేషు వాక్యేషు ఏకాత్మదన్య మమత్వగచ్చేది మహాంధకారే విభ్రామి ఇత్యేది దేవస్వం రక్షాం చేత్రాగ్ర విశాస్త్ర గాయత్రాలు చేతి శివలనేత్ర
అందరూ చెప్పండి అమ్మా, సర్వబాధ ప్రశమనం త్రైలోక్యస్య అఖిలేశ్వరి ఏవమేవ త్వయా కార్యం అస్మత్ వైరి వినాశనం స్వాహా. దేవ్యువాచ స్వాహా. వైవస్పతీంద్ర ప్రత్యష్టాంశతి మిగే నందగోపగృహేజాశోదాగ్రభసమవ తదస్తోరాశిష్యవింధ్యాచరణవాసిని పునరపితరుద్రనృపేణ పృథివీతలే అవతరివరిష్యావిప్రజిత్తాంసదానవాన్ భక్షయంత్యాంసదానగ్రామ ప్రజిత్తాన్మహాతరణ రక్తాదంతా భవిష్యంతి నాడి మేఘసమవ తదోమాం దేవతాత్పర్కే మర్త్యలోకే యజమానవాః స్తవం త్వయా హరిష్యంతి తదోం రక్తంతికాన్ భూయిష్ట వార్షిక్యామనామృష్ట్యామనం వసి పునర్భిస్తం తథా భూమో సంభవిష్యామి అనుజ తథా సదైన నేత్రాన్ని ఇచ్చేశామి హంబుని కీర్తిష్యతి మనుజ సదక్షేమ ది మాం తథా తథోహమఖిలం ల
जगदम्बार्पणमस्तु नमो देव्यै महादेव्यै शिवायै सदा नमः नमः प्रकृत्ये भद्रायै नियदा प्रणदास्तां सांगायै सप्रवारायै सवहरायै सायुधायै दण्डिकायै श्री सर्वनारायण्यै दाडिमी फलं समर्पयामि नमः स्वाहा माता महाराज्ञे की जय। ఈ అధ్యాయము ఫలశ్రుతిరణము అధ్యాయంగా చెబుతారు. అంటే మనం ఈ చరిత్ర పారాయణ చేయడం వలన, హోమాన్ని ఆచరించడం వలన, లేదా ఈ రెండూ జరిగే ప్రదేశాల్లో మనం ఉండి ఈ చరిత్రను శ్రద్ధాభక్తులతో విని ఈ హోమాన్ని మనం చూడడం వలన అమ్మవారు తన భక్తులని, తను ఆరాధించినటువంటి వారిని ఎలా అనుగ్రహించి రక్షిస్తూ ఉన్నారు, ఈ యొక్క చరిత్ర వలన ఏ విధమైన ఫలితాలు మనం పొందగలుగుతూ ఉంటాము వినడం ద్వారా, చూడడం ద్వారా, అలాగే పఠించడం చదవడం ద్వారా అనేటువంటి విశేషాలన్నీ కూడా స్వయంగా అమ్మవారు తన మాటలతో మాట్లాడుతూ వచ్చారు. ఈ అధ్యాయమంతా సర్వబాధా వినిర్ముక్తో ధనధాన్య సుతాన్విత మనుష్యో మత్ప్రసాదేన భవిష్యత్తన సంశయ, నన్ను ఆరాధించిన నా భక్తులెవరూ భవిష్యత్తులో ఇక ముందన్నడూ దారిద్ర్య బాధలను అనుభవించరు అన్నారు. ధనానికి ధాన్యానికి లోటు లేకుండా వారికి అనుగ్రహిస్తున్నాను. సంతానములైన వారికి సంతాన ప్రాప్తి కలగజేసి వంశాభివృద్ధితో సౌభాగ్యారోగ్య సంపదలతో వారిని సర్వదా రక్షిస్తుంటాను అన్నారు. అలాగే శత్రుతో నభయంతస్య దస్యతో వాన రాజద, సకల శత్రుబాధలు వారికి తొలగి ఏ శత్రువు వలన ఏ విధమైన అపకారములు కలగకుండా రక్షిస్తుంటాను అన్నారు. రక్షోభూత పిశాచాంశ యక్షగంధర్వ రాక్షసా బ్రహ్మరాక్షస వేతాల కూష్మాండా భైరవాదయ, ఎంతటి భూత ప్రేత పిశాచ బాధలు భయాలు ప్రయోగాలైనా ఈ చరిత్ర పఠించడం ద్వారా తొలగిస్తాను అన్నారు. బాలగ్రహాభిభూతానాం బాలానాం శాంతికారకం, చిన్నపిల్లలకు బాలారిష్ట గ్రహ దోషాలు అనేవి ఉంటాయి. వారు పుట్టిన తిథివార నక్షత్ర సమయాలను అనుసరించి ఏదైనా గ్రహశాంతులు కలగడము, వాటి గురించి మనం సరిగ్గా తెలుసుకోక లేదా పెద్ద పట్టించుకోక సరైన సమయంలో వాటికి తగిన శాంతి కార్యక్రమాలను నిర్వహించకుండా అశ్రద్ధ చేసి విధులు పెట్టడం ద్వారా, అలాగే ప్రారంభ కర్మలోని కొన్ని ఉంటాయి, పూర్వజన్మ కృతం పాపం వ్యాధి రూపేణ పీడిత అని, కేంద్ర జన్మలో ఆచరించినటువంటి పాపకర్మ ఫలాలు ఈ జన్మలో వ్యాధి రూపంగా పీడిస్తూ ఉంటాయట. అటువంటి గ్రహదో అటువంటి దోషాల చేత జన్మించేటువంటి శిశువులు మనం చూస్తూ ఉంటాం. సరిగ్గా మాట్లాడలేక, నడవలేక, బుద్ధిహీనత, ఇలా ఆరోగ్య లోపాలు ఏవో ఉంటూ ఉంటాయి. అటువంటి దోషాల చేత ఉన్నటువంటి వారిని ఆ తల్లిదండ్రులు ఆ పిల్లల యొక్క ఆరోగ్యం కోసం కనుక ఈ చరిత్ర పఠిస్తూ పారాయణ చేస్తూ వారికి శక్తి లేకుంటే ఎవరి చేతనైనా సరే చేయించుకుంటూ ఆ తీర్థాన్ని విడవకుండా ప్రతినిత్యము ఆ పిల్లలకి కొంతకాలం ఇస్తూ ఉన్నట్లయితే వారి క్రిమేపీ వారి శరీరాన్ని ఆశ్రయించే పెట్టినటువంటి పీడలన్నీ తొలగించుకుంటూ అమ్మవారి అనుగ్రహం చేత సంపూర్ణ ఆరోగ్యమంతులై అమ్మవారి చేత ఆయురారోగ్యైశ్వర్యాలతో రక్షింపబడుతూ ఉంటారట. అలాగే
రిపవ సంఖ్య విద్యావంతం యశస్వంతం లక్ష్మీవంతం జనం కురు. విద్యార్థులు కనుక ఈ చరిత్ర పఠించిన విన్న వారికి చక్కనైనటువంటి మేధోభివృద్ధి కలుగుతుందంట, తెలివితేటలు కలిగి ఉన్నతమైనటువంటి విద్య కలుగుతుందట. అలాగే ఉద్యోగార్థులకు ఉన్నత ఉద్యోగాధికారం లభిస్తుందట. వివాహార్థులకు రిపవ సంక్షయం యాంతి కళ్యాణం చూపదగ్గతే. వివాహం కానటువంటి స్త్రీలు కానీ పురుషులు కానీ విధిగా ఈ చరిత్ర పారాయణ చేసి హోమాన్ని చేయగలిగితే వారికున్న వివాహ సంబంధమైనటువంటి సమస్త దోషాలు తొలగి త్వరితగతినే అమ్మవారి యొక్క అనుగ్రహం చేత చక్కనైన వివాహ యోగ కాలం సంప్రాప్తి చెందుతుందట. అలాగే గ్రహబాధాసు చౌగ్రాసు మహత్యం శృణుయామమ ఇదేనా, గ్రహబాధల చేత మనం బాధింపబడుతున్నప్పుడు నరోముచ్చేత సంకటాదు కష్టాల మధ్యలో కూరుకుపోయి సమస్యలకు పరిష్కార మార్గాలు లేక మనోవ్యధన అనుభవించేటువంటి సమయాల్లోనూ ఈ చరిత్ర పఠించడం ద్వారా అటువంటి దోషాలన్నీ కూడా మన నుంచి దూరం చేస్తారట. ఇలా యమ్యం చింతయితే కామం తంతం ప్రాప్నోతి నిశ్చితం పరమైశ్వర్యమతలం ప్రాప్స్యతే భూతలే పుమాన్. ఎవరెవరు ఏ ఏ కోరిక చేత ఈ భూమి మీద నన్ను ఆరాధిస్తూ వస్తున్నారో వారందరికీ కూడా నా అనుగ్రహం చేత సకల గ్రహబాధల నుంచి సమస్త దుఃఖముల నుంచి కూడా విముక్తి కలిగేలా అనుగ్రహిస్తూ వారికి సర్వదా సౌభాగ్యారోగ్య సంపదలతో వారిని అనుగ్రహిస్తూ రక్షిస్తూ ఉన్నాను అని చెప్పి స్వయంగా అమ్మవారు తన మాటలతో ఈ అధ్యాయమంతా కూడా వర్ణిస్తూ వచ్చారు. ఈ అధ్యాయంలో బాలాత్రిపుర సుందరి స్వరూపిణి అయ్యే అధిష్టాన దేవత అందరూ కూడా బాలాత్రిపుర సుందరి అయిన మహా అని స్మరించుకోండి. ఓం క్లీం దేవ్యువాచ స్వాహ యభిస్తవిశ్యమానత్యం తోషితై సమాయితః తస్యాహం సకలాం బాధాన్ నాశయిష్యాం సంశయం మధుగడప నాశించాం మహిషాద్రఘాతకం కీర్తయి సంజయేతత్వ పదం శుంభణ శుంభ్యో హస్తం యాం చేసి నవమ్యాం చైకచేసిదః శ్రోషించే విజయ భక్త్యాం మమ మహాత్యమత్వన దేశాం దుష్టతం గంజ దుష్కృతార్థాయ జాపదః భవిష్యతే రదార్ద్రణితే విష్టాం యోనిజం శత్రుతాన భయం తస్య తస్యదో వాన రాజధాన శస్త్రాన్ నిరతా యోగా కదాచిత్ సంభవిష్యతే తస్యాన్ వైతన మహాత్యం శ్రుత్వా భక్తి సన్మిదః సర్వాబాధ వీడనుముక్తో ధన ధాన్య సదాన విధా మనుష్యోమత్ ప్రసాదేన భవిష్యత సంశయః శ్రుత్వా మమైత ్రహ్మణ్యోగం ప్రాంతరేవాపి బాలా త్రిపుర సుందరీ దేవ్యై నాగవల్లీ దళద్వైతాం స కుంకుమాక్షత పుష్పైర్భర్జితాం స హృతాం ఇమాం బిల్వఫల మహాహుతిం సమర్పయామి నమః స్వాహా. జయ మాతా మహారాజ్ఞికి. ఈ అధ్యాయం ఇంకా చివరి అధ్యాయం, దీన్ని వరప్రధానోర్నామాధ్యాయము అని చెబుతారు. ఈ చరిత్రను పారాయణ చేసిన వారికి ఇదివరకు ఎవరైతే అమ్మవారిని ఆరాధించి ఉన్నారో వారందరికీ ఈ అధ్యాయంలో అమ్మవారు ప్రత్యక్షమై వరప్రదానాలు అనుగ్రహించారట. కనుక మీ మనస్సులో ఏ కోరిక ఉందో, ఏ కోరిక చేత హోమాన్ని ఆచరించదలిచారో అది అమ్మవారికి వివరించుకోండి. ఈ అధ్యాయంలో మహాత్రిపుర సుందరి పరాశక్తి స్వరూపంగా అమ్మవారు ఉన్నారు. కనుక మహాత్రిపుర సుందరి అయి నమః పరాశక్తి అయి నమః అని అమ్మవారిని ప్రార్థించుకోండి. ఏతత్తేజతం భూపదేవీ మహాత్మతం ఏం ప్రభావాసాదేవీ ఏదం ధరతే జగత్ విద్యార్థైవ క్రియతే భగవద్విష్టమాయ తయాత్మేష వైశిష్ట దైవాన్య వివేకిన మోక్యందే మోహదాశ్చైవ మహమేశ్చిందజాపరే తాము వైహి మహారాశరణం పరమేశ్వరీ ఆరాజదాసై ఉన్నాం భోగస్వర్గాపవర్గదా మార్కండేవాజస్వ
ఇదిస్వచస్వాదశ్రాదిభ ప్రణపత్య మహాభాగం దమృశం సంసదవృతం నిర్విణ్ణోతి మత్వేనరాజ్యాపహరణేన చ ఇకామసద్య సప్తదశవైశ్వో మహామునే సందర్శనార్థం అంబాయాణదే ప్రణతోస్తః తవైశ్చస్తపస్తేభే దేవీసూ సంబరంజపన్ కౌదస్మృ నేదేభ్యా కృత్వా మూర్తి మహిమయీం అర్హణాం జగతస్తస్యాపృథో భాగదర్పణే నిరాహారో యథాహారో ధర్మనస్తోజమహితో దుస్తోజగాత్ర సుభిక్షితం ఏం సమారాధయితో శ్రవర్వర శిరదాత్పరో ప్రతిష్టాదిగద్ధాత్రి ప్రత్యక్షం ప్రహజండికా దేవ్యువాజి స్వాహ యత్ప్రాధయత్వయా భూపత్వయాది గుణందన మత్తత్తస్ప్రాప్యదాం సర్వం ప్రతిష్టదాం ఇదదు మార్కండేవాజి స్వాహ తదో వరేణుపో రాజ్యామవిభ్రంశన్యజన్మని అత్రైవ జనజం రాజ్యం హతశత్రుబలం బలాత్ సోపి వైష్ణతోజ్ఞానం వవ్రేర్పిండమానుస మమేత్యహమతి ప్రాజ్య సంఘభిచ్చుకారకం దేవ్యువాజి స్వాహ స్వల్పైర్హో వినృపదే సమ్రాజ్యం ప్రాప్తే భవాన్ స్వాహ హత్వారి పునఃస్ఖలితం తదత్ర భవిష్యతి స్వాహ మృతస్థ భూ సంప్రాప్య జన్మదేవాదవస్వదత్వః సావర్ణికో నామ మనుర్భవాన్ భవి భవిష్యతి స్వాహ వైశ్వరిత్వే శౌరస్వతవాజిత స్వాహ తమ్రేచ్ఛం సంతిద్యేదవ జ్ఞానం భవిష్యతి స్వాహ మార్కండేవాజి స్వాహ ఇది తత్వాదయోర్దేవధా విలసితంబరం స్వాహ బభూవ అంతర్హితాసత్యో భక్త్యాదాభ్యాం భవిష్యత ఏవం దేవ్యావరల్లబ్ధోదరదక్షత్రేషవత్వః సూర్యాజిరమసాధ్య సావర్ణర్భవితామన స్వాహ ఏవం దేవ్యావరల్లబ్ధ్వా సురధా క్షత్రేర్షభ సూర్యాజన్మసాధ్య సావర్ణిర్భవితామనః సావర్ణిర్భవితామన క్లీం ఓం స్వాహ వస్తు శ్రీ మార్కండేయ పురాణే సూర్యసావర్ణికే మంత్రే శ్రీదేవీ మహాత్మే సురదవైశ్వరవర ప్రధాన నామ త్రయోదశః జగదంబార్పణమస్తు నమో దేవ్యై మహాదేవ్యై శివాయై సతతన్నమః నమః ప్రకృత్యై భద్రాయై నియతా ప్రణదాత్మదా సాంగాయై సపర్వారాయై సవాహరాయై సాయుధాయై సజండికాయై అఖిలాండకోటి బ్రహ్మాండ నాయికాయై ఆది మధ్యాంతరహితాయై శ్రీమదనంతకోటి శక్తిసహితాయై శ్రీ విద్యాయై శ్రీమహాత్రిపురసుందరి పరాశక్తై నాగవల్లీదలద్వైతాం సకుంకుమాక్షతపుష్పైరభ్యర్చితం సకృతం ఇమాం కదళీఫలం సమర్పయామి నమః స్వాహ మాతా మహారాజ్ఞికి జయ చండీ పరాదేవతకు హర నమః పార్వతీపదయే హర హర మహాదేవ ఓం ఖడ్గినేశ్వరుని గోరాగిరి చక్రజిగిరి జాపని బ్రహ్మచుని బ్రిగాయ దావృతయామ శూలేన బాహి మహదేవ బాహి ఖడ్గిన జామికి ఘంటాస్త్రనప్ప జాపజ్యాన స్మరణ చేసే స్వాహ ప్రాచ్యా వృక్ష ప్రతీచాంజనికి రక్త దక్షిణే బ్రాహ్మణే నాథ తులసోత్ర దేశకాయ విష్ణు సౌమ్యాన్ని యాన రూపడ త్రిలోక్యో జరిందే యానజాత్యర్థగోరణ దీరక్షాస్మంభం కవచాయుం ఖడ్గశూలకదాదీని యాన శాస్త్రాన్ని దేంపికి కరపల్లవ సింగందరి స్మాన్ రక్ష సర్వధ నేత్రత్రయాయ వంశుడు సర్వస్వరూపే సర్వేశే సర్వశక్తి సమన్వితే భయభ్యస్త్రాయ దేవి దుర్గే దేవి నమస్తే అస్త్రాయ భడు భూర్భస్వరామోక ధ్యానం విద్యుద్ధామ సమప్రభాం మృగపతిస్కంధస్థితాం భీషణాం కన్యాభిక్కరబాలకేటవరసద్ధస్తాభిరాసేవిత హస్తైశ్చక్రధరాజకేటవిశికాం శాపం గుణం తర్జనీం బిభ్రాణామనలాత్మికాం శశిధరాం దుర్గాం త్రినేత్రాం భజే లం పృథివ్యాత్మనే శ్రీచండికా బ్రహ్మేశ్వర్యై గంధం ప్రకల్పయామ స్వాహ మకాశాత్మనే శ్రీచండికా బ్రహ్మేశ్వర్యై పుష్పం ప్రకల్పయామ స్వాహ ఎం వాయువ్యాత్మనే శ్రీచండికా బ్రహ్మేశ్వర్యై ధూపం ప్రకల్పయామ స్వాహ రమగ్నిస్తత్వాత్మనే శ్రీచండికా బ్రహ్మేశ్వర్యై దీపం ప్రకల్పయామ స్వాహ ఓం అమృతత్వాత్మనే శ్రీచండికా బ్రహ్మేశ్వర్యై అమృత నైవేద్యం ప్రకల్పయామి నమ స్వాహ సంసర్వతత్వాత్మనే శ్రీచండికా బ్రహ్మేశ్వర్యై తాంబూలాది సర్వోపచారాన్ ప్రకల్పయామ స్వాహ భూస్వహ అగ్నేదన్నోమ భూస్వహ వాయుదన్నోమ స్వస్వహ సూర్యాదన్నోమ భూర్భూస్వస్వహ ప్రజాపతయదన్నోమ అగ్నజే ఉత్తర పరిశేచరం కుర్యాత్. అమ్మ అందరూ కూడా భక్తి శ్రద్ధలతోటి మీకు ఇచ్చినటువంటి ద్రవ్యం యజ్ఞంలో సమర్పించడానికి ద్రవ్యం ఇచ్చారు. ఆ యొక్క ద్రవ్యాన్ని తీసుకుని భక్తి శ్రద్ధలతో పైకి వచ్చి నిలబడి ఉండండి. ఆదశ గృహీతేనాద్యేన సృజం పూరయిత్వా ఏకం ద్వే త్రీణి చత్వారి పంచ షడు సప్త అష్టౌ నవ దశ ఏకాదశ ద్వాదశ ఇత్యాద్యం గృహీత్వా ఓం సప్తతే యజ్ఞే సమిధ సప్త జిహ్వా సప్తరసజ సప్త ధామ ప్రయాణి సప్తహోత్రా సప్తధాత్వా జజంతి సప్తయోనిరాప్రణుస్వాఘృతేన స్వాహ అగ్నయే సప్తహోత్రేదౌ నమమ పూర్ణాహుతిముత్తమాం జుహోతి సర్వం వై పూర్ణాహుతి సర్వమేవాప్నోతి అథోయం వై పూర్ణ
पूर्णाहुतिः अस्यामेव प्रतिष्ठति जय माता महाराज्ञे की चण्डे परा देवी की समराम्बा माता को नमः पार्वती पतये हर हर महादेव ओम अग्ना विष्णु सुदवसुते मावर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिराहत गुस्वाहा अग्ना विष्णुभ्यामिदं नमः पूर्णाहुतिमुहूर्तः शुभमुहूर्तोऽस्तु।